รายการต่อจากนี้อาจมีภาพเสียงหรือเนื้อหาที่เหมาะกับผู้ชมที่มีอายุ 18 ปีขึ้นไป โปรดใช้วิวัฒนาการในการรับชม โอ้ย เด็ดเจอกัน บีบโบ บีบโบ โอ้ย บีบจนมันแตกหมดเลย กินไปกระโดดน้อง วิธีมักง่ายหรือเปล่า เราบอกว่าเราลวกเลย มันต้องลวก เราบอกเลยว่าเราบ่กินกระเดา กูเลยลองกิน ตอนนี้ยังไม่ได้ไปกินตอนหมู่ตอนพวกนะ เซียนหรั่งมาลายาอยาก สกินซิตร้าวีบล็อกกันแดดกันสิวกันฝ้ากัน PM 2.5 พร้อมแบบซอง จำหน่ายที่เซเว่นอีเลฟเว่น เก่งเอาว่ะ เก่งเอา เอาอีก เอา ไอ้อัน อีอังอยู่แบบไหน ไอ้อัน สวัสดีครับ เอาหนึ่งเข่าถูกไป บักสิงเป็นอีนางอันนั้นไหม อีสาว อีสาวไหม อีสาว ดูดูดูดึง หากบ่มีอ้ายคือเก่า แต่งยิ่งอีกแล้ว สวัสดีครับ ผมพบกับรายการเซียนหรั่งนะครับผม วิถีชีวิตแบบมาลายาอยากนี้ ผมพญาแวงครับ ผม มันชื่อหยังวะ เอ้ย มึงชื่อบัก บักหิวเข่า บักหิวเข่า บักคำผาน ผมบักคำผานครับผม ในนามบิวส้มจ่อย ฉายากูที่บอก ผมในหอยสิงครับ เพลงมาเพลงเงียบสุดไหม แม่น โอ้ย เบิ่งบรรยากาศ สภาพรถว่าเศร้า ว่าเศร้า เดี๋ยวหาว่าสุผมเสียอีก เออ สรุปเสร็จบ่ บ่ ฟังครับ ไล่น้ำครับ บ่แม่นสาวบ่ สาวบ่ บ่แม่นอีสาว เดี๋ยวกูเห็นกูแต่งหญิงอีก อ้าว บิ๊กนี่ยาก เช่นหยอง เฮ้ย ไปแล้ว เส้นโอไปใส่ เอาเส้นโอไปใส่ โอ้ย ขาหันๆ หวานนี่ สำหรับ EP นี้นะครับผม เฮาสิย้อนวัยนะครับ โดยการ เต้นหมอลำ แม่นตัว เต้นหมอลำ แม่นหมอลำมาอยู่คอกงัวแม่งบ่ เดี๋ยวไปเลี้ยงงัว เป็นไงไอ้ ย้อนวัยไหม เด้ ถ้าย้อนซ่าเด้ คันย้อนซ่า อ๋อ มันสิซ่าๆ ถ้าย้อนวัยเด้ นะครับผม สำหรับ EP นี้นะครับผม คุยกันมาหลายคักว่าอยากนะครับผม เฮาอยากที่สิไป กินงัว กินงัว โดยการล่อเอางัวของจานจอบไปสี่ตัวแล้วเฮาไปฆ่า เฮ้ย แต่ละหางไม่ใช่ยัง อีกแล้ว แกงใส่ผักขี้เหล็กอีกแล้ว ต้มเด้อ มึงเห็นปะ ว่าผู้ใดจะสิบ้านหนัง กูนี่นะผู้หนึ่งมาบ้าน ต้มเปื่อยๆ บ่ อู บรรยากาศยามเช้า ป๊าดแม่ แสงแม่โคตรงามดู EP นี้เป็น EP พิเศษครับผม เพราะว่าเฮาอยากสิย้อนรอยความคิดถึงสมัยวัยเด็กที่เคยไปเลี้ยงงอกเลี้ยงงัว เลี้ยงงอก เลี้ยงงอก หากอกหากิน พุ่นแก๊งหนึ่งไปแล้วพุ่น ใช่ ไปแล้ว ไปแล้วพุ่น แก๊งหนึ่งไปแล้ว ไปแล้ว ตามทางไปแล้วพุ่น ตามทางไปแล้วพุ่น โอ้ย ไปแล้ว ไปแล้ว แก๊งหนึ่งไปแล้ว เอา โอ้ อันนี้ก็สิจูบอย่างเดียว แสดงว่าติดมาแต่ในรถเด้นี่ อ้าว บูลลี่ อ้าว เราบ่ได้บูลลี่ อ้าว ติดมาแต่ในรถ เว้าเหมือน เว้าเหมือน เออ เว้าเหมือน พูดเหมือน พูดเหมือน เอา เข้าไปมันมีเขา เอา สิง เฮ้ย เดี๋ยว เอายามมาสระก่อน เอา มา เอายามมาสระก่อน ผู้ใดถือหยังไปเนี่ย เอายามมาสระ เอายามมาสระ เอามาสระ เอามาสระ ผิดกติกาบ่ ผู้ใดเอาหยังไปเนี่ย เอามาสระ เอามาสระเร็วๆ คนเก่งทุกคน อย่างแรกเด้อ ข่อยมีมีดเด้อนี่ มีมีดเด้อ อุปกรณ์หากิน อุปกรณ์หากินข่อย ใช้อุปกรณ์หากินเจ้า เสียม เสียม จัดโอ อุปกรณ์หากิน มีดหายปะ มีดหาย จักอยู่ไสบุ สระ สระก่อน สระก่อน เบ็ดอันหนึ่ง นะ มีเบ็ดอันหนึ่ง อันนี้อุปกรณ์หากินแม่นบ่ อ๋อ อันปลาตุ้ยเป็นเสียม บิวเป็นหยังบิว เสียมที่ใหญ่กว่า เอ้า ละหมอเฮาดิ นี่ดิ เดี๋ยว เดี๋ยว นี่ อุปกรณ์ โอ้ โอ้ พี่ นี่อุปกรณ์หากินกู นี่บ่ เอาใส่กูเบิ่ง โอ้ พี่ เค ลียร์ขุยกุจีพอดีแล่นออก แม่น กูสิไปเสียบเส้เดินไง มองกันขี้งัวไง เห็นบ่ ขี้ บ่ง่ายเลย เสียบไปเสียบใส่หญิงวะเด้อ ขี้งัว สิกิ่วหญิงวะเด้อนี่ เบิ่งซบดิ เอาในยาม ในยาม ในยาม ในยามมีหยังแน่ อ่ะ เปิดมา ในยามมีหยังแน่ โอ๊ย โอ๊ย คือมีแฮงแต่กูบ่ไปหรอก กูนำหา กูบ่เห็น นี่ สกินซิสตาร์วีบ็อกครับผม นี่ บ่ได้ไทยอินเด้อนี่ กูใส่อีหลี ขนาดงัวยังเลาะห้องใส่เนาะ เออ งัวถ่าแล้ว บ่แม่นหยังดอก ถ่างัว เอาใส่ มึงมีบ่ มึงมีบ่ ตากแดดบนมือคือกัน มึงมีหยังแน่ มึงมีหยังแน่ โอ้โห กุนเชียง สายจบงานเนาะ ก็ต้องหากินยากแล้ว ปลากระแป๋ง ป๋อง เออ อ๋อ มึงขี่มอไซค์เข้าไปนี่คือมึงเข้าไปซื้อ ซื้อยาม มึงมีครีมบ่นี่ ว้าย มันสิบาดเนาะ ใส่ โอ้ ใส่บิว แมส แมสครับผม อันนี้ก็เป็นเกลือ อันนี้คือขาดบ่ได้เลย ก็คือเกลือ บ่ถ้ากินกับม่วง แล้วก็นี่ แจ่ว พระเจ้าครับ บิวบอง กินกับอะไรก็อร่อย ก็มีฮอดแก้วเป๊กว่าสู นี่ครับผม ตัวนี้ ทุกคนต้องเอิ้นผมว่าพระเจ้ามื้อนี้ กูสิเอิ้นบักสิงห์ไปแล้ว พระเจ้ามันถือกุนเชียงไปนำ แม่น เนื้อปลากระป๋องเนาะ นะ เสร็จกูสิบ่เอานี่ไป เพราะกูเห็นกุนเชียงแล้วเนี่ย ของผมบ่มีหลายดอก มีเกลือกับปลาแดกนี่ล่ะ แล้วก็ที่ขาดบ่ได้เลยครับ นี่เลย กินสตาร์วีบ็อก ขาดบ่ได้เลยนะครับเนาะ ก็นี่พกไปนะครับ เพราะว่ามื้อนี้ต้องได้ตากแดดแน่นอนนะ ไปปิ้งพี่น้อง ไปครับ บ่มีหยังหลายดอก มีแต่โทรศัพท์กับนี่ล่ะ พวกกุญแจรถนี่ล่ะของกู จาโน จาโน กับกล่องข้าวใหญ่อันหนึ่ง อย่างแรก จาโนมีแต่ของหมู่ฝาก มีคือกัน โอ้โห ว่าเป็นหยัง จักผู้ใดผู้ฝากขนมมาไว้ จอบ พี่นะ โอ้ ของหวาน ของหวาน แล้วก็มีข้าว นี่ โอ้ นอกนั้นก็มีแต่น้ำ มีแต่มัน นี่แหละกูสิเอิ้นจานโอ้ยแล้วว่าพระเจ้า เอา นี่ ก่อนที่เฮาสิออกเดินทางนะครับผม ก่อนเฮาสิออกเดินทางนะครับ อย่างเช่นเคยครับผม ครีมกันแดดนะครับผม สกินซิสตาร์วีบ็อกนะครับผม ครีมซองไฮโซตัวดังในเซเว่นอีเลฟเว่นที่ใครก็พูดถึงครับผม ราคาไม่ประหยัดครับ แต่ผลลัพธ์คุ้มค่าครับผม แน่นอน 100% นะฮะ เฮ้ย อยากให้รีวิวแต่ละคนเลยว่ะ หลังจากการใช้งานมาจนถึง EP ที่ 4 แล้วอะ ตากแดดซุมื้อไป แม่น นี่ เบิ่งดิล่ะ อันนี้ตากแดดซุมื้อเด้นี่ มึงตอนนี้หน้ากับแขนกู หน้ากูขาวกว่าแขนอีกแล้ว ขนาดหูดากบ่ตากแดดเลยเทื่อมันยังดำ สำหรับผมครับ อย่างเช่นเคยครับ ผมชอบที่สุดนะฮะ เอาผู้ละข้อเด้อ ที่มักที่สุด ที่ผมชอบที่สุดก็คือเนื้อครีมครับผม ซิลกี้สมูทฮะ ที่ว่ามันเป็นแบบซึมเร็วนะฮะ แล้วก็ ข้อที่สอง บ่มัน บ่มันนะครับ ผมชอบตรงนี้แหละ อีหลี ทาจังใดก็บ่มัน กูใช้มื้อนั้นเนาะ กูทาสองซองอะเทื่อเดียวอะ บ่มัน บ่มัน บ่เหนียว บ่หยัง นี่คือส่วนที่ผมมักที่สุดเลยครับ บิว ของผม มึงว่าหยังก่อนของนั่น กูมักหม่องมันเป็นเนื้อซิลกี้สมูท บ่เหนียวเนื้อหนา มึงนี่น่าจะชอบเรื่องแบบมันคุมสิวใช่ไหม เออ คุมสิว นี่หน้ากระจ่างใสเลย เพราะว่าหน้ามันเป็นสิวง่าย แม่น นี่ครับ ก็กลิ่นก็ถือว่าแบบหอมอยู่นะ แต่ว่าก็สิบ่แฮงปานใด กูมักตรงที่มันแบบคุมสิวแล้วก็แบบเฮ็ดให้หน้าเฮาแบบคือจั่งแบบเปล่งปลั่งตลอดเวลาน่ะ เออ เพราะแก้มกูมันอุปุใหญ่ หน้าหัก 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 อ๋อ หน้าใหญ่ มันก็เลยแบบเป็น นี่นะ จานโอ จานโอชอบตรงไหน มันนุ่มไหม ครีมมันนุ่ม มันทาง่าย อ๋อ ชอบที่เนื้อมัน เนี่ย เป็นซิลกี้สมูท คือไม่เหนียวเลยนะ แม่น ไม่อะไร มันอันนี้มันนุ่ม ใช้ง่าย ซึมไว จานจ๊อบ มักหม่องมันหาซื้อง่าย เซเว่น เออ เอาไว้ใครอยากซื้อก็คือแบบว่าเฮาหาเซเว่นเลย เดี๋ยวนี้เซเว่นก็มีหลาย หาซื้อง่าย อีกอย่างหนึ่งคือกันแดด 50 บวกๆ เป็นไงเขาก็บ่เขียนมา 60 70 ไปโลดวะ ฮะ มันอาจสิบ่ถึงไง มันอาจสิ 58 จังซี้ 59.5 จังซี้ 59.99 จังซี้ แล้วเขาก็บ่เขียน 59.99 มันเลขหลายไง มันบวกๆ มันจำง่าย เออ ว่ามึงมีเรื่องกับกูเลยบ่ล่ะ สิงโตชอบตรงไหน กูมักหม่องที่เพิ่นเป็นสปอนเซอร์ให้เฮานี่แหละ ว่าเพิ่นเอาเงินมาให้ใช้นี่ล่ะ บ่ ดีๆ ครับ มาคือมึงนี่แหละ ผมอยากทาให้ฮอดงัว ผู้ใดมันยืนตากแดดมันเหมือน นะครับผม อย่างเช่นเคยครับ หลังจากการใช้งานนะฮะ มาทั้งเบิด 4 มื้อ ตากดงตากแดดมากันระงมระทมเลยครับผม กะหน้ากะใสคือเก่าครับ บ่มีสิว บ่แพ้ บ่หยังนะครับผม รีวิวจากคนที่ใส่จริงนะฮะ แล้วก็เฮาใส่ให้เห็น เฮาใส่ให้เห็นนะ อย่างที่เคยว่าครับ ดีบอกว่าดี บ่ดีบอกให้ไปหาหมอครับผม นี่นะฮะ สกินซิสตาวีบล็อกครับผม ครีมซองไฮโซตัวดังในเซเว่นอีเลฟเว่นที่ใครๆก็พูดถึงนะฮะ ผู้ใดสนใจก็เข้าไปหาซื้อได้นะครับ ตามเซเว่นอีเลฟเว่นนะฮะ แล้วก็อย่างที่เคยว่าครับ ในรูปแบบของครีมกันแดดมันก็ต้องกันอยู่แล้วครับ มันเป็น SPF 50 PA บวกๆนะฮะ แล้วก็กันพวกแบบรังสี UVA UVB นะครับ แล้วก็โคตรชอบเลยหม่องมันแบบกันสิว คุมมัน เนื้อนุ่ม กันฮอดฝุ่น PM 2.5 นำนะครับผม อย่างที่เคยว่าครับ หน้าเฮาเบิ่งเอา แม่น แม่น บ่มีไผมาดูแลให้ดอก แม่น บ่มีผู้ใดมาดูแลให้ดอก แม่น ดูแลให้ตายเขาก็บ่ฮักดอกครับ เฮาต้องดูแลเจ้าของนะครับผม สำหรับผู้ใดสนใจก็สกินซิสตาวีบล็อกครับผม ในเซเว่นอีเลฟเว่นทุกสาขา นี่สำหรับผมนะครับ สิไปตัดอยู่นะ เพราะว่ายาวแล้ว แม่น หน้ากระจ่างใสว่ะ เห็นบ่วะ แม่นบ่ สดชื่นอะ มันใสอีหลีเด้อมึง แต่ว่าปากกูก็แหละ มึงกะทาปากที่หลังรอบหน้า ทาปากแล้วหมดแล้ว ไปพี่น้อง ไหนๆเฮากะดูแลเจ้าของเพียงพอแล้ว ไปเฮาไปดูแลงัวบ้างครับผม มา งัวมันสิบอกว่าบ่ต้องมาดูแลกูสิได้กันหรอ กะเฮาต้องเพิ่งลุงไปนำนะครับผม บ่เป็นงัวลุงนะฮะ คือประเด็นคือว่าเวลางัวมันบ่คุ้นกลิ่นครับผม มันสิไล่นะครับผม เฮาก็เลยต้องเอาเจ้าของงัวไปนำ บ่แม่นดอก จริงๆแล้วเพิ่นย้านเฮาลัก เพิ่นก็เลยมานำ ย้านเฮากินหาง งัว ย้านเฮากินหางงัว ดอกริมก่อนพี่น้อง ดอกริม นี่ดอกริม โอ้ย เด็ดใส่กัน แหมนี่ เฮ้ย อยากได้ตรงนี้ฮะ อ๋อ แม่ลูก แม่ข่อย อ๋อ ข่อยเลี้ยงลูกมัน ไป จะเอาตัวนี้นะ ไปเลือกกีวีลูก กีวี นี่หมู ไปหมู หมู เฮ้ย หมู คนหลาย คนหลาย น้องย่าน คนหลาย ไป ตัวนั้นเอาออก ที่อันนั้นเอาออก ตัวน้อย ตัวใหม่ออก ตัวน้อยเปิด ตัวน้อยลงซะ จับไปไหน ไปแล้ว พี่ พี่ครับพี่ เอา ได้ อันนี้ มา มา ถ้าดีมันจะ อันนี้แค่แน่เด้อ เอา ถ้าอย่าง ถ้าเสียบ เสียบ ทางนู้นลูก อย่าดุนะลูกนะ ซาลาเล่ ซาลาเล่ ยังก่อน ชื่อยังนะครับลุง ซาลาเล่ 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 อ๋อ ซาลาเล่ ซาลาเล่ เอานี่ถุงกระเจียว ได้แล้วครับ หลักมันอยู่นี่ หลักมันแหม อ๋อ หลักมันบอก หลักกับค้อนตอกอยู่นี่ โอ้ ไปแล้ว ไปแล้ว ไอ้ ม้วนเชือกก่อน เดี๋ยวไปอยู่ เดี๋ยวไปอยู่ เบอร์ บรรยากาศโคตรเปรี้ยว โคตรได้อะ เบียดกันพี่จู้ เชือกขึ้นไปอยู่ใต้ท้องท่านละบาด ได้ได้ บรรยากาศอะ เชือกขึ้นไปอยู่ใต้ท้องท่านละลูก ฮึบ ฮึบ มาออก ฮึบ ฮึบ เพราะว่าเป็นคนถือบ่ พอย่างพันงูเอาบ่ ปวดขา เอามาเดี๋ยว เอา เดี๋ยวถือให้ เอามือถืออันนี้ก่อน เอา อย่างว่าท่านงัว โอ้ย เสือกู เสือกู ตา ตา ข้างในนี่ ตรง ตรง เจอไอ้อยู่ข้างใน ชึบ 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 บอกว่าตรง หัวปะ ไปขวา ป๊าด จั่ว บ่เลี้ยงงัวโดนแฮงอะเด้มึง โดนบักคักอะเด้ รอ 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 โดนแฮงอะเด้ บ่ได้เลี้ยงงัวนี่ โอ้ย มันบ่ถือตัวโตหรอก ยังไว้หลายบิ๊กอยู่ เฮ้ย งัวกูชื่อซาลาเล่เด้มึง โคตรน่ารักอะ ซาลาเล่ มันก็มีความมุ้งมิ้งอยู่นะ อ่ะ ออกแล้ว เฮ้ย เอากูเนี่ย วิวไม่ขี่วะเนี่ย ซาลาเล่ พี่กี้ ยาย ยายก็เลี้ยงคือกัน บ้านเมือง งัวแบบนี้มันเป็น งัวลาด งัวน้อยบ่ งัวน้อย งัวแบบนี้แหละ เออ ไปเลี้ยง เป็นควายก็อยู่ ไปนาไปกับหมู่ แต่ว่ามีคนละตัวเด้กับหมู่ เนี่ย เพิ่นก็พากันเลี้ยงงัว เพิ่นก็ไปหากิน กินนั่นกินนี่ คือจั่งเขาไปนี่แหละ เหนือ มอๆ แม่ๆ ปอๆ แปะๆ เออ ได้กิน ของกูมันก็มีหนังสติ๊ก มันมีกระโปรงกระป๋องให้ หาคนแง่ได้ เออ เออ มันโคตรม่วนน่ะ แล้ววันนี้มีพ่อหมู่กูอะ เออ ไปนำ ไปเล่น ยายกูเลยถามว่า มึงไปนา มึงพกเงินไปนำเฮ็ดหยัง เงิน 15 บาทเนาะ แล้วเราป้ายกูก็เข้ามาเนาะ แล้วยามตกแลงนี่ ตอกหลักไว้เด้ เออ แดดมันสิห่ม เอ้ย มันสิซื้อหลักพอดีไหม เออ มาฮอดเวลานี่นี่ บ่มีนาฬิกา บ่มีโทรศัพท์เนาะ ตักหลักไว้ คันห่มมาฮอดซื้อไม้อะ ให้เอางัวเข้าบ้าน สมัยตะกี้ เห็น เวลา 6 โมงพอดี สมัยตะกี้กูจูงงัวไปเป็น 100 ตัวเลยมึง โอ้โห เออ คราวหนึ่งตำรวจมาคุบเอา อ๋อ คืองัวเมือง งัวเขา อันนั้นเอิ้นลัก บ่เอิ้นเลี้ยง โอ้ ตะกี้คนลักงัวหลายเลยมึง โจร โอ้ โจรลักงัวหลายแฮงเลยตะกี้ ที่บ้าน เฮ้ย หลบ หลบ ควาย ควายนะ ควาย พี่ลูก ทั้งพี่ เชียร์ลาเล่ ถูกทาง ถูกทางเด้อ ถูกทาง ถูกทางเด้อ โอ้ครับ รัฐบาลเราเห็นน้ำก่อน งัวสี่ตัวแต่ว่า งัวสี่ตัวคนเลี้ยงบักหลายเนาะ มีตะกี้งัวข่อยหลายเด้ ประมาณสามสี่ตัว ห้าตัว หกตัว เจ็ดตัว แปดตัว เพราะว่า สังเกตเพราะว่าคน ไปนับเอาก่อนบ่ คนบ้านนอก คนอีสานบ้านเฮาสิมักเลี้ยงงัวไว้เด้ ถือว่าเป็นเงินเก็บอย่างหนึ่งเด้ การเลี้ยงงัวนี่ ทีนี้ตัวหนึ่งก็ 3-4 หมื่น 5 หมื่น บ่ว่าหรอกอ้าย ผู้เฒ่าก็สิเลี้ยงไว้นะ งัวนี่ หาลางเทื่อแต่น้อยๆ ผมเคยเลี้ยง เขาออกจากขาหนาอีนั่นนี่เด้อ เออ ไม่ไหว มา ได้ ได้ เอาลงมา ได้ ได้หรือบ่ เออ ผู้ชายบ่ได้อยู่ มึงเป็นโตผู้นำนะอยู่ มึงมันเป็นโตผู้นำ แม่เฒ่าแล้ว ได้แล้วลูก อ๋อ แต่ว่ายกขามหัวดิ มันอยู่นี่ตัวนี้ ได้ลูกได้ มันหูอยู่มั้ง โอเค ตีโค้ง ตีโค้ง ขนาดรถพ่วงยังตีโค้งอะ ตัวนี้เคยป่วยอยู่ กูละเงินมั่วกูได้สู่อิสราเอลนี่ไหม จะไม่เป็นบ้าครับ บอก ลุงเราก็บอกอยู่ว่ามันกี่หมื่น เออ บ่ มึงต้องเก็บสายไปอีกเดี๋ยว บ่ทันกูนะ มันบ่ทัน เออ มึงเก็บสายไปย่างข้างๆ งัวเลย นี่ ได้แล้ว เบล เบล มึงจูงข้างๆ จังซี่ แล้วมึงย่างข้างๆ มัน มันจังสิซ่า เออ มึงเป็นผู้นำเนี่ย เนี่ย มึงพาย่างนี่ โอ้โห เออ มึงเลี้ยงงัว มึงแล่นเอาซั่นบ่ เออ ทำแบบตัว แม่นครับ เอ้า อย่าชนกัน ก็ไปชนอิสราเอลเฉยเนาะ ล่ามไม่ใช่ลุง อย่า อย่า เดี๋ยวพี่ ได้ลูก ได้ เอ้ย อันนี้แหม เกี่ยงกันว่ามันก็กู โอ้ สวัสดี มันย่างนำบ่ได้อยู่ว่ะ ตัวนี้มันสินำสวัสดี เดี๋ยว มา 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 ลูก มา มันอันนั้น มันย่าน มันย่านอีหลี บ่ เออ มันชนเห็นบ่ มันดัน มันชนกัน เห็นบ่น่ะ มันสิชนกันอีกอะ มันมีตำแหน่งไว้กำลังหู นั่นๆๆ มันสิชนอิสราเอลเลย ใจเย็นๆ ใจเย็นๆ เอาไป เจ้าไป มาทางพี่ มา อิสราเอลไว้ เออ เออ มันได้ตำแหน่งมาแล้วว่ะ ตัวนี้มันหนักพอ เลี้ยวบ่ลุง ลุงเลี้ยวบ่นี่ ซาลาเล่ ซาลาเล่ลูก เลี้ยงควายญี่ปุ่นนะ โอ้ย จะเลี้ยงงัวญี่ปุ่นเลย ข้าตะคุมหัวหอด บ่มีโอกาสได้เว้านำกล้อง เออ ยกบอล เอ้า คือว่าเดียว เขาเดียวนี่บ่ ใจเย็น อย่าไปตำเขา ไป มา เอามา มา ครับลง ไป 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 ตำน้องไป ไป ลุกหนีน้องไปลูก จุดด่าง ไปลูก ไป ไป ขี่พร้อมแล้ว ไปเร็วลูก ไปอีก ดึงไป ดึงไปก่อน ดึงไปก่อน มาลูกมา มา ใกล้สิฮอดแล้ว เห็นบ่ เห็นเสียงมันนั่นล่ะ เอาไป แหม เสียงเห็นไหม เขาเดียวเร็วๆ ลูก ต้องลุกไปเลย ไปเลย ชิว ๆ ไปมันบ่นำไป ผมลองอีกแล้ว ไอ้ก็ยังหัวก่อนผมกินล่ะ ไปกินล่ะ นั่นน่ะ มันเบียดกันมา มา ดึงมา มาเลยนะ ไปทางซ้าย ไปครับ ไปก่อน ไป ไปลูก ไป เร็ว เร็ว มาเร็ว มาเร็ว มา มา ไปก่อน เดี๋ยวพาไปกินข้างหน้านี่ ข้างหน้าเด้อ มา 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 คือสิหิวไวแท้ ไปก่อน หมู่ย่างไปเลยแม่ ปุ้นแม่ มา มาแล้ว มาก่อน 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 เลี้ยงงัวหรือเลี้ยงหมา ไปลูกมา เร็ว เออ คนเก่ง เร็ว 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 พูดไปเถียงหมดแล้วลูก ไป มาแล้ว ซาลาเล่ คนหมู่คนแพงแล้วนะ ซาลาเล่ คิดฮอด บ่ได้เลี้ยงงัวโดน คิดฮอดงัวอยู่บ้าน เฮ้ย นัดกันมาเลี้ยงงัว ชาวบ้านเพิ่นก็ถามอยู่ งัวสี่โตคือเลี้ยงหลายแท้ มันบ่สิฮ้อง ยังมันอยู่กับกูหั่นล่ะ ร้านแถวนี้บ่ ร้านใดอ้าย กินฮอดไปกับหมู่ไปกี่ ไปละ ไปเลี้ยงงัวดีบ่ เอ้ย สูมา อยู่นา ให้พ่องัว งัวเจ้าของ เอ้า ลักเนี่ย เฮาต้องตอกหลักก่อนอันดับแรก นี่เลยครับ เฮามี เอ้า แม่น เลี้ยงงัวเป็น ตอกหลักเป็น อ้าย เอามา เอ้า โยนมา กูหลักด้วยกันกับมึงนี่แหละ ว่ามันกินหญ้า เดี๋ยวช่วงเที่ยงๆ ก็เอาไปกินน้ำ เอางัวไปกินน้ำ แม่น ช่วงนี้เฮาก็นอนเว็น แม่น หานอนเว็น หาเว้า พูดคุยกันจักหน่อย สูบบ้านสูบยา ทาคงทาครีมไป นั่นแหละ สกินซิจ้า ว่าไหนแม่บิว บ่มีอ้าย อ๋อ มีอยู่คัน สรุปอันมัดบ่ดี ลักงัวหลุด งัวเสีย ไปซื้องัวใหม่ให้อาจารย์ช็อป อาจจะอย่าหับทางคมมันทีละ เอา เป็นแนวอื่นคือบ่ได้ให้พอ แต่น้อยก็นี่ละ บ่เฮ็ดหยังดอก โรงเรียนก็บ่ไป อุบมา นี่เลยนะครับ แนวขาดบ่ได้ครับผม เขาก็ต้องหาไขว้กุดจี่นะฮะ เสียบเข้าไปนะฮะ ตัวนี้ เกิดแรงกระทบกระเทือน แม่น นี่เลย ปิดออกมา ขี้งัวอยู่ไสวะ เดี๋ยวไปหาขี้งัวก่อน นี่เดี๋ยว นี่เดี๋ยว เดี๋ยว อ๋อ เอาไปติดหางกัน หางงัวก็ได้ มันเป็นที่ดีเลยวะ นี่เด้อ วิธีสิบอก ถ้าทุกคนนี่ใส่ผิดตลอดเด้ ใส่หม่องอื่นเด้ ตัวนี้อาจจะแก่นจังหน่อย มันก็เลย ขึ้นยาก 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 เฮ้ย เดี๋ยวมีงูกี่อยู่นี่ ลองมาขัวเบิ่งกันนะ มีตัวอยู่บ่ เสียงบ่มีเด้ ไม่ต้องดึกนั่นดอก อุ้ย ขัวเบิ่งกันนะ มีตัวอยู่บ่ อุ้ย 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 แล่น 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 โอ้ย แล่น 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 โอ้ย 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 เดี๋ยว เป็นตาอยู่เลิกใช่ปะ มึงอยากรู้บ่ว่ามีบ่มี อันนี้คือเครื่องตรวจจับกุดจี่เด้นี่ ตัวนี้ เนาะ เฮ้ย ยังจะเบ้าวะ เฮ้ย เบ้ากุดจี่ เนี่ย เห็นไป บ่มีแสดงว่าบ่ดัง เอ๊ะ คือบ่มีตัววะ เกม บ่เพื่อน บ่เพื่อนแต่ละคนเนี่ย แต่ละคนสมัยมาเลี้ยงงัวตะกี้ไหม ไปเจ้ามาเลี้ยงงัวตะกี้เป็นไง สมัยตะกี้ก็มีงัวหลายเด้ ประมาณสัก มีควายนำ มีควาย มีงัว มีงัวอยู่ประมาณ 22 ตัว ตัวสีดำบ่ ควาย ควายนี่แม่น มันจะเป็นดำลายขาวสลับกัน ควายมาลายบ่ ไอเลี้ยงมาลาย เลยอะ ถึงก่อน ไอเลี้ยงมาลายหรือเปล่า ว่าท่านได้ตัดแล้ว เอาต่อ วันนี้ก็ประมาณ 22 ตัว แต่ว่าแต่ก่อนยามมื้อเช้าก็มากับพ่อใหญ่ดอก แต่ก่อนมาเลี้ยง บัดนี้ อายุเท่าไหร่ ประมาณตอนนั้นเรียนอยู่ประถม ประถมคือจักปี ไว้บ้านเจ้าฝังมุกปะ ป.3 ป.4 อันนั้นหำ จากกูสองเดียวว่าเหมือนเดี๋ยวรับ ต่อแล้ว บัดนี้ก็มาเลี้ยงกับพ่อใหญ่ มันกินสดใส่กับแซนด์วิชโคตรแซ่บเลยว่ะ บัดนี้พอแต่เริ่มเรียนมัธยม เรียนมหาลัยปุ๊บนี่แหละ มอใด มหาลัย มหาลัยนี่บ่แม่นมอแล้ว เอาเลยชื่อมหาลัย จักปี ตอนนั้น เฮ้ย มหาลัยมันอายุจักปีวะ 20 19 20 น่ะ พอแต่เรียนมหาลัย งัวหน่อยลงหน่อยลง ฮะ มีเดือนบ่ บ่ได้เล่าเนาะ สอดูปานนี้เนาะ สาววิดีโอหันว่าพวกโดนหอดใจล่ะ ความหาลัยเหรอ ตอนมหาลัย บัดนี้ก็ เขาก็ พ่อใหญ่ก็ขายงัวส่งเรียนตะกี้ จบนั่น ขายควายส่งควายเรียนน่ะไป ขายควายส่งควายกว่าเรียน พ่อใหญ่ยังเว้าฮอดทุกมื้อนี้เนาะ ขายควายแบบจะรู้ส่งควายโง่ๆเรียน ขายควายจะรู้ส่งควายโง่เรียน เอ้า ใส่ผู้ใดต่อบัด เรื่องเล่าของผมคือตอนนี้ล่ะ เอาสิไปดมกาวก่อน ดมกาวแล้ว ว่าเบาแล้ว เรื่องเล่า มึงกินก่อนบ่ มึงแล้วก่อนบ่ ฟังผม เอาน้ำให้มันก่อนบ่ ขอน้ำนะ น้ำกินหลายนี่มันเบิดเด้ อยู่เบิดมื้อเด้นี่ เอา เรื่องงัวบ่ เรื่องควาย ควายบ่มี มีแต่งัว คันบ่มีงัวกับ คันบ่มีควายบ่ต้องเว้า เอาเสียง ฮะ บ่ บ่ ตะกี้เอามาผูกไว้แล้วก็กลับเด้ ประมาณ 11 โมงจั่งมาเอาน้ำให้มัน ทำนี่แหละ เรื่องงัว เรื่องงัว จนส่งฟงเลย กำดมเลยกู บ่เฮ็ดใส่เพื่อนหรอก เฮ็ดใส่กูเลย เอาแม่งกัดตัวได้จังหนู เดี๋ยวจะฝากไว้ให้ยืม มึงสามเทื่อนะ กูนะ กินหลายเด้ สิเบิด ปวดขี้ละบาดนี้ เอาเจ้าสิเอามาหาซะแตกบ่ คันบ่กินน่ะ ขุดหลุม ขุดหลุม ข่อยแค้นไหม ขุดหลุมขี้แถวนี้บ่วะ ขุดหลุมนั่งโพน บ่เลยว่า เอ้ย ตอนกูนักกูเว้าเรื่องนี้ว่ะ เนี่ย ยังว่าตอนกูย่างมากูเว้าแล้ว ว่า เรื่องงัว เนี่ย เอาบ่เรื่องงัวสมัยก่อน บ่เรื่องเลี้ยงงัวบ่ เออ สมัยตะกี้นี่งัวบ้านกูนี่เป็นร้อยๆ ตัวเลยมึง เขาจะเอามาฝาก ช่วงตลาดงัวมันหลาย เมื่อตะกี้ไปนำตลาดงัว ไปหาจับเชือกงัวไหม เด็กน้อยไหม ไปหาอันนั่งถ่าคัดอยู่หน้าตลาดไหม บ่แม่น แล้วก็ขึ้นรถกระบะแม่ไปอันนี้ ไปนำเขา ขายบ่เป็นหรอกวะ ไปนำเขาซื่อ พอได้แอมแปะกินซี้นงัวฟรีไหม มันสิมีผู้สาวสั่นไฮโลอะ อยู่หม่องไอ้นั่นไหม ตลาดงัว ตลาดงัวไหม แม่งเสียได้เนาะ กูเป็นเด็กน้อยเนาะ กูไปเบิ่งเนาะ มักหลาย ถืกใจหลาย ถืกใจหลาย ก็เลยเป็นคนจังซี่เลยบัดนี้ ก็เลยเป็นคนดีเท่าซุมื้อนี้แหละ ขายงัวส่งงัวเรียน เลี้ยงงัวเลย มีงัวอยู่บ่หลายดอก ผมมีงัวอยู่สองสามโต เออ แต่ว่าหน้ากูนี่ขายงัวซื้อมอไซค์ให้ควาย ตัวราคางัวมันก็บ่ได้สูงส่ำซุมื้อนี้เนาะ ตะกี้ก็ ตะกี้ตัวละ 8,000 โลละ 150 ตัวละด้วยกันบ่นี่ก็กู บ่ เนื้องัวบ่นี่ มึงว่าเรื่องเนื้องัวบ่ บ่ ว่าเรื่องหยัง เนื้อหี เนื้อหีโลละ 2,500 บ่ถึงโลพร้อม สิงมา โอ้ ปวดขี้ ขนมปังมาจากไส ปวดขี้ บ่เป็น ขนมปังไปยุ่งสิ ป้าตุ้ยน่าสิมีเรื่องหลาย เอ้า ป้าตุ้ยเว้าเบิ่ง โอ้ย แล้วถ่ายหนังตั้งแต่อายุ 14 พุ้น ไปฮอลลีวูดไปเลยมึง มึงเห็นบักอันซุ่มแบบรถปิ้นได้บ่ เออ ลาวนี่แหละน่ะ โอ้ ลาวเป็นคนเฮ็ด ลาวเป็นคนไปเบิ่งในโรง เว้าเรื่องงัวเนาะ แม่น อยู่บ้าน เจ้าสิเว้าเรื่องหยังซั่น อยู่บ้านงัวหลายหลาย โอ้ งัวเจ้า บ่ งัวเขาเจ้า เอามีแต่ควาย ควายจักโตป่ะ มีควายแปดโตแหม แต่น้อยๆ ไปเลี้ยง แปดโต ตัวน้อยจักโต ตัวน้อยสอง ตัวแม่เด้ ตัวแม่สอง ตัวผู้เด้ ตัวผู้สี่ ตัวเถิกล่ะ คุยกันก่อนเด้อ กูไปขี้ก่อน มึงควรสิไปขี้ได้แล้วล่ะ ตัว นี่ นี่ มึง โพน เขาโพนได้ละ มึงขนกูลุก เขาปวดขี้ เออ ปวดขี้ ซุ่มป่าอ้อย มันหักอ้อยมัน ฮอดไสล่ะ ฮอดสี่ ฮอดสี่โต ตัวเถิกบ่ ฮอดสี่ ฮอดสี่ ตัวเถิกจักโต ตัวเถิกสี่ ตัวเถิกสี่ เนี่ย หลงนี่แหละว่าหั่น ตัวเถิกสองเพิ่นว่า สี่นี่ ตัวเถิกสี่ อายุเท่าไหร่ ตัวแม่สอง อายุเท่าไหร่ ตัวน้อยสอง ตัวเถิก อายุ 4 ขวบ 3 ขวบ 2 เดือน จักมื้อ ไอ้เราเดี๋ยวบอกซะ เป็นแค่นอนเบิ่งแต่งัวแล้ว ไปเนาะ เอาไปกินน้ำ ให้ปุ๋ย ฮะ ไม่ให้ปุ๋ยหน้าบ่ โอ้ กบดีๆ เด้อ อย่าให้หมามาพ้อ ที่เพิ่นเหลือให้หน้า มันงัวเนาะ ขุนแสนรู้ขนาดนี้ นี่ตัวหนึ่งเสียไปใช่หรอ เดี๋ยวถามแรงก่อน บอกปากว่าอย่างไร เดี๋ยวกูไปถาม ว่าปลาเหรอ ไอ้บ่เบื่อบ่ ฮะ ไอ้บ่เบื่อบ่ เขาก็บ่กินปลาเลย เขาก็กินเกล็ดมันแทน เกล็ดมันบ่ค่อยได้กินดอก หาแนวอื่นแล้วกินนำบ่ได้ดอก เออ มันอาศัยเว้าลัดไปก่อนเลย หาบ่ปงบ่ปลาก่อน เพิ่นว่า กินแนวอื่นบ่ได้ ผมสัมผัสได้เลยเด้ ลิ้นผมนี่ เอิ้นปลาหยังมาโลดเด้อ เตะหน่อยๆ นี่รู้เลยว่าเป็นปลานิล ปลาหยัง รู้เลยแม่นบ่ เอียนหลายเด้อ นกเขาครับพี่น้อง นกเขาอยู่นี่สองตัวครับ มันมาเฮ็ดรังอยู่นี่เด้อ เดี๋ยวผมพาไปเบิ่งครับพี่น้อง นกเขาเนาะนี่ โอ้ย อย่าไล่มัน อย่าไล่มัน โอ้ถุย อยู่นี่สองตัว อยู่นี่แหละ นี่ ไปแล้ว นี่นอนรังมันครับนี่ โอ้ มีหัวนกเขานกหยังมาอยู่เด้อพี่น้องเนาะ บ่ทันได้ไข่เด้ ฮะ บ่ทันได้ไข่ คือว่ามันเห็นเฮา มันกินไข่มันเข้าไปเลยวะ อ้าย อ้าย มันแม่นบ่ แม่น ปลอดภัยบ่ นกเขาครับพี่น้อง มันนกเขานี่เป็นหยังเขาจะเอิ้นว่านกเขาวะ เพราะว่ามันบ่แม่นนกเขา ไม่ใช่ของเราละเปล่า แลดู ตัวเมียตีปีก ปึ๊บพับ ปึ๊บพับนี่มึงสำนักใดวะ โรงเรียนใดวะ เฮ้ย ท่านสุนทร เมื่อกี้ เออ แบบแบ่งกัน ผู้ใดสิล่าหยังสิ กูอยู่กับเซียนโอแล้วนะ ผมอยากกินบักหอยอะ กินบักหอยอยู่ งมเอานี่ มี เขาบอกว่าผิวปากสิลงมาเลย แม่นบ่ มันเป็นความจริงหรือบ่ มันบ่แม่น ตื้อดื้อดึด ตื้อดื้อดึด ตื้อตื้อ นี่มันสิเป็นหม่องวางถ้วยวางช้อน แม่น วางเครื่องวางหยัง โอ้ แต่กินได้ ม่วน ตะกี้เอาเครื่องบินมาวางอยู่นี่ เครื่องละ 3,000 กว่าล้าน แม่น ว่าซั่นเฮามาเฮ็ดจังซี่เฮ็ดหยัง เฮามี 3,000 กว่าล้าน เอ้า ผมอยากมาใช้ชีวิตแบบนี้ไง อ๋อ จริงๆ เป็นคนรวยแม่นบ่นี่ ที่จริงผมเป็นคนรวยนะอ้าย เป็นมหาเศรษฐี เป็นมหาเศรษฐีเลยของขอนแก่นเลยอะ อ๋อ คือแบบ เฮ็ดธุรกิจเกี่ยวกับหยัง ธุรกิจ ธุรกิจมืด แสดงว่าเป็นพวกผิดกฎหมาย เป็นเฮ็ดธุรกิจการพนันติซั่นน่ะ ขายถ่านระดับโลก ผมส่งออก มื้อนั้นเนย์มาร์โทรมา เนย์มาร์กับเมสซี่โทรมาครับ แล้วสุดแล้วมีถ่านสองถุง ว่าซั่นน่ะ อ๋อ แปลว่าหยังเกาะ บอกว่า ผมขอซื้อถ่านคุณหน่อยสองถุง วันนี้ผม กูแปลได้แต่สองถุง ตอนสุดท้าย ค่าสอบถ่านผมน่ะ 350 แต่ว่าค่าส่งนั่น 600,000 เพราะว่ามันต้องได้ใส่เครื่องบินไปหาเขาไง บินไปส่งเนย์มาร์ มันเอาไปเฮ็ดหยัง กูอยากฮู้ เนย์มาร์มันเอาถ่านมึงไปเฮ็ดหยัง เอาไปปิ้งปลา ถ่านมึง ปลาไอ้คุโรมุสะ โอ้โห คุโรมุสะอย่างดี ดัง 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 คือผมแบบรวยแฮงเลยนะ คือ นี่แหละ ไอ้เสด็จพ่อเสด็จแม่ก็เลยส่งให้มาแบบ เสด็จพ่อ ใช้ชีวิตแบบนี้อยู่ เบิ่งว่าชีวิตแบบนี้มันเป็นแบบใด ป๊า มานั่งฟังมันเว้าเนี่ยนี่ไป เปลี่ยนกันเนี่ย เอาเว้าบ่เถื่อ ไปฮอดบราซิล ฮอดอีหยัง คุโรมุสะมันหนูดิ เออ นั่งฟังมันเนี่ยไป มันคือสินอนหลายมื้อคืนนี่ เดี๋ยวมาหักสิ เป็นตานอน เฝ้างัวแล้ว บ่เป็นตาเฮ็ดหยัง เสียเด้ โอ้ บ่ได้เอาสาบมานำเนาะ หาล่าไป อันนี้ก็ล่าเพราะหยังเลยเด้อ้าย เดี๋ยวเอาหยังมานี่ ล่า ล่าลอยไปเบิดละ ทั้งล่าทั้งเมื่อยบ่ ทั้งล่าทั้งเมื่อย ท่านได้กินข้าวเช้ามันบอกมันเป็นหิวอยู่เรื่อยๆวะ ทั้งผมมีหูกระปูบ่ข้างชา เบิ่งหอยไปดูไป เขาย่างไปกินก๋วยเตี๋ยวในบ้านแล้วเขาออกมาไป บ่ ไปกวนแม่จักคราวหนึ่ง ไปกวน พอบ่ได้ปุ๊บย่างกลับเข้าไปกินก๋วยเตี๋ยวในบ้าน เออ เราค่อยย่างออกมา เอาหัวไปกินน้ำ คืออยู่ติล่ะ ไป หาแนวอยากแนวกินกัน นั่น กินแนวอยากแนวกินมันบ่จักอึดในบ้านเฮา บ้านเฮามันอึดอีหลีน่ะ เอ้ย ได้ขี้สดๆเนาะ ขวยหลายๆนะ ขัวขวยเดียวไหม ขัวหนึ่งนี่ ว่าตัวจะตื่นเช้าวะ เช้าเด้อ บัดนี้ยามมาหาเลี้ยงงัวอีก เฮ็ดหยังสวยๆสิ มันบ่เป็นสเต็ป สเต็ปของเฮาต้องมีความคาดในการเตือน โอ้ย แถวสานี่บ่มีหูปูบ่ โอ้ย ปูอ่อนหลายๆครับ เออ พูดอะ เต็มสาอยู่ เออ หัวปูดีเลยว่ะ โอ้ย นั่น โอ้ย หน่อยเต็มอยู่ ว่าสิกวนอีปู สิได้กวนบ่นี่ มันคือแก่นแท้ล่ะ ไปกินก๋วยเตี๋ยว ไปหากินก๋วยเตี๋ยวในหมู่บ้าน เสียง มึงก็เหยื่อเล็กปลาเล็ก เหยื่อใหญ่ปลาใหญ่ไหม มึงสิได้ปลาเข็ง มึงก็เอาปลาเข็งมาใส่ปลาคอต่อไหม ปลาเข้าแม่นบ่ บ่รู้ บ่เจอกูเด้อ นี่ดิ คู่เขาเจ้า เขาเจ้าก็บ่เห็นหรอก อ้าย เขาไปกินข้าวในบ้านไป ร้านไหนวะ โอ้ หูปูตัวนี้ ก๋วยเตี๋ยวไหน เออ ถือว่าเป็นการล่าอยู่เด้ เพราะเขาบ่ได้พกเงิน เฮ้ย เขาต้องคงสเต็ปเว้ย เขาต้องอย่าไปยอมแพ้กับมัน ใส่กระเป๋าบักสิง งุ้มหอยเป็นหยังไป ถึงอยู่ ถึงอยู่ ยก โอ้ ยังปักเบ็ดต่ำ มันสิว่ามันดึงจมอีกละ สิว่าตัวใหญ่อีกละ ยกขึ้นมาว่าส่ำนิ้วก้อย เอาแล้วสิงั้น รอก่อน เอาแล้ว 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 รอก่อน เอาแล้ว รอก่อน เอาแล้ว รอ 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 เอาจนหลังอ่านพุ่นน่ะ ตัวหน่อยสิมันสวย ไปบ่เนาะ ย้อนกลับแล้ว โอ้ย บ่แม่นซิดเอาแม่ ซิดเอา มันถือไว้รถสิงเอา สู้วัดป่าเลยไหม สิงมันตอดตึกๆ วัดสวนเลยไหม เอาวะ มา มา นี่ ปลาคอนี่ไง บ่กิน ปลาคอ ปลาคอมันต้องนิ่งๆ ตัวหนึ่ง โอเค เอาแล้ว เอามีอาหารแล้ว เอา ใส่ เอา เงินจมกินปลาดุกอยู่ โอ้ ได้กี่แล้ว ปลาดุกหน้าว่ะ ขอจักสี่ห้าตัวเด้อ มาตัว ปลาตัวใด ได้เลยเนี่ย ตัวหนึ่งได้แล้ว ได้แล้ว ได้แล้วตัวหนึ่ง ก็ได้กินอยู่ดอก ปลามันตอดหรือมันสั่นสิง โอ้ย เฮ้ย มันสิง สิง มันดุด มันดุด เห็นมัน หางใบตองน่ะ ไปหาเบ็ดมา ข้าวเดียวเท่านั้นได้ดี จุดละ จุดละ คิดว่าตั้งแต่แนะนำดูยิงเพื่อน เย้ย อีกหนึ่ง ผู้หญิง มาตรฐาน เข่งครับ เข่ง ถ้ามันจี้ก็ อย่างแรกเลยก็ต้องมีคนกินปลาเข็งก่อน บ่ได้กี่เว้น เอา โอ้ ปลาคอ โอ้ย มันนอนทำไม ช่อนครับ ปลาช่อน เฮ้ย ได้ เอ้า ปลาเข็งมาที่ใส่อีกตัวหนึ่ง ได้ตัวหนึ่งเหมือนกัน วะ โอ้ วันนี้ก็ได้ล่าผู้เดียวเถอะวะ มันเถอะวะ โอ้ย มีอันเดียวอยู่ สี่ตัวแล้ว ตกปลาครับ ครับ มีอยู่ ขอหน่อย เล็กตัวเดียว ตัวน้อยแฮง โอ้ย มันมีปลา มันตัดตัวน้อย พูดถามโทรศัพท์พุ่น นี่ละ มันจะเปลี่ยนน้ำก่อน จริง เขาบอกว่า ปลามันสิกินเบ็ด ให้เอาขี้กระเดือนไปอมก่อน แม่น ปลามันสิกินง่ายเหมือนกัน บ้านเจ้านี่ใส่สูตรแปลกๆเลย อันนี้มันสิกินง่ายกว่ากันไหม เอาไปดูดปุ๊บ คือเส้นมาม่าน่ะ ไปเกี่ยวไว้ ขี้กระเดือนมันสิเหนียว พุ่นน่ะ สูตร เออ ปลาเล่นนี้หมด น้อยมันแล่น บ่ มือมึงสั่นใช่บ่น่ะ แต่อยู่นะ บ่ได้ปลากินมือสั่น อุ้ย หลุด ตัวใหญ่เด้นี่ อู้ย เอาไหม เอาลงไหม เอาลงไป โอ้ ตัวใหญ่เด้บางหันน่ะ ตัวใดมันหลุดตัวใหญ่เบิดแหละ พอตัวใดขึ้นมา โอ้ คือตัวน้อยแท้ว่ะ ดึงหมดแห้งเลย มันกอดังมันจะปิวขึ้นไปเลย กอดัง ขณะนี้มีไลน์แมนมาส่งของ ไลน์แมนมาส่งของแล้ว ไม่ยัง สั่งผู้ใดสั่งหยังมา เออ โอ้ ผู้ใดเนาะสั่งกุ้ง นี่ เฮ้ย กุ้งว่ะ กุ้งใส่เบ็ดแล้ว เฮ้ย เอาอันนี้ไหม ไปจอบ เอาไปใส่ นี่แหละ ใส่เบ็ด เอาไปใส่เบ็ด ไป ลุงก็เลยเดี๋ยวมาส่ง ถ่าอยู่นี่ล่ะ เดี๋ยวสิหาให้กิน บ่ยากเลย จักได้ห้าหกตัวแล้ว ลูกทรงลูกชิ้นมาแล้วบ่ เอาไปใส่ในคุก เอาไปใส่เบ็ดก่อน ต้องสั่งออเดอร์ใหม่เด้ อะไรก็ ออเดอร์นี้ได้แต่กุ้ง อ๋อ ถ่าพี่น้อง บรรยากาศดีดี หลับแล้วตื่นนึงแล้ว เจ้าได้ยินเสียงอะไรบ้างเนี่ย ตื่นแล้ว เรื่องกุ้งสดใส่เฮา ตัวนี้เอาไว้ก่อนตัวนึง โอ้ ก็ปลาอีกตัวนึง เรียบร้อย เสียหลังรับแล้ว ครับ บริการเขาเนี่ยบ่ ครับ เขาเนี่ยบ่ อันอยู่ให้ข่อยอยู่นี่เลย อยู่หั่น คอมอย่างเงี้ย เล่นอยู่นี่ ของก็ล็อก เข้าห้องล็อกไว้ คือบ่ถือมานำ คอมข่อยใส่ ใส่รถไว้ ใส่ไว้ในกระบะ เออ เออ ก็อยู่นี่ล่ะสิ มีอีหยังอีกบ่ล่ะ ฮะ มีลูกชิ้น มีลูกชิ้น ขี่แตก หาตกเบ็ด ยามมันสิได้กี่ เดี๋ยวไปเข้าห้องน้ำครับผม พี่น้อง นั่น ผมว่าแล้ว บ่ได้ไปซื้อลูกชิ้นดอก ไปขี่ ซื้อเฮ็ดหยัง มึงไปซื้อเฮ็ดหยัง เอามาหากินแม่งเป็นบ้าบ่ พากูไป มึงรถโคตรเท่ ไปเลยลุง ดี๋ยวไปเข้าห้องน้ำครับพี่น้อง ไปทางไหนครับ ตรงไปเลยครับอ้าย ตรงไปเลย มึงมาจังไดวะ จริง ใช่นะ ได้ รถแรง บรรยากาศแม่งโคตรได้อะ กว่าเลย เดี๋ยว มาแล้วครับ ไป เข้าห้องน้ำครับ ปวดขี้ เฮ้ย ผู้ใด ผู้ใดเอ่ย ผู้ใดเอ่ย ท้ายสิผู้ใดเอ่ย ข้าวได้ ข้าวได้ ก็ตื่นแต่เช้าหอม จะมีความสุข ไอ้ก็นั่งคอน มึงเข้ามาหยัง ฮะ มึงเข้ามาหยัง เข้ามาขี้ ไปขี้ไป เดี๋ยว สวัสดีครับ ผมมาฮอดแล้วครับ แต่ว่าผมออกมา บ่ทันเอางัวออก ผมเลยมานอนเว้นถ่านะครับผม สวัสดีครับ อย่างเป็นทางการครับ หลอดลูกน้ำซีครับผม มื้อนี้ผมบ่ได้มามือเปล่า เพราะเขาว่ามาแล้วต้องไปออกหาแนวกิน ฮะ เจอกู ก๊อฟเอาถังมา เปิด พัมปะระบัม พัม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  บ่ได้มามือเปล่า ข้าวปุ้นครับ น้ำยาครับ เป็นข้าวปุ้นสาวพนมไพรครับผม บ่อดตายดอกเฮา สบายครับ เดี๋ยวถ่าบักบิวขี่ก่อนนะครับผม จังสิออกไปเลี้ยงงัวพร้อมกัน ไปไส ไปซื้อลูกชิ้น แม่งหิวข้าวเว้ย กูตั๋วเขาว่ามา กูเข้ามาขี้เด้เนี่ย แม่งซื้อลูกชิ้นออกไปเลยเฮา เออ ซื้อ เดี๋ยวเฮากินแล้วกัน เดี๋ยวมันสิฮู้ว่าเฮากินข้าวก่อน ใส่เบ็ดจังได้ ใส่แต่มื้อเช้านี่ทันได้อยู่ เออ เป็นบ้าบ่ บ่มงลูกชิ้นดอก โอ้ย โซฟา ไป ลูกอัญชันตัวนี้ อ้วนแฮง อ้วนจนหางน้อย นี่มันอ้วนเป็นตะขี้เดียดแท้ลูก อ้วนเป็นตะขี้เดียดแท้ อ้วนเป็นตะขี้เดียดแท้ เอาเพื่อน ก๋วยเตี๋ยวบ่ เอาบ่ กินบ่ เอาอยู่ดิ เอา กูอยากกิน กิน อันนี้เสียง กูบอกเลย อย่าพากูไปทงไปทาน กินข้าวพอแล้ว เออ เอาข้าวกันมันจัง เที่ยงตัว เอาข้าว กินข้าวกัน กูทันได้กินข้าวแต่เช้าพุ้น มันหาได้ มันก็หาได้กินแลงคือเก่า เออ มีอาหารตามสั่งบ่ครับ เอาคะน้าเครื่องในครับ หืม ครับ ตับหมู โอ้ ของผมเอา บ่ทันก็เอาคะน้าหมูกรอบก็ได้ครับ แดกเขาก็แล้ว โอ้ ผมเอาสุกี้ครับ ที่ว่าสิได้กินกันแลงอ่ะ กูบอกกับนี่แหละ เอากินให้มันเรียบร้อยก่อน กูตื่นแต่เช้าๆ ทันได้กินข้าวอยู่ จัดไปเพื่อนเอ้ย มึงกินออกไป บ่ นั่นน่ะ แต่ที่มันแม่นก็ ตัวว่ามันขี้เด้นี่ เข้ามากับประกอบแล้วน่ะ ว้าว เพื่อน เอาจานไปแทน เอาจานให้ดิ ประหลาดใจ หนึ่ง สอง สาม หนึ่ง สอง สาม สี่ ห้า ห้า หก เจ็ด แปด 40 ละ ครับ ประหลาดใจ กูมักที่สุดคือหนึ่ง ป้า หลานใหม่ยังหายอยู่ แต่หูจักแบ่งพันแล้ว ก็จะเอาแบ่งใหญ่เลยเดี๋ยวนี้ เด็กน้อยยังหายเศร้าอยู่ เด็กเป็นเงินแบ่งพัน อร่อยเฉย เด็ดแค่ ก็สิรู้บ่ว่าเฮาแซ่บปานนี้ บ่รู้ บ่รู้ คันบ่มีคนบอก ออกไปตัวว่าลูกชิ้นเบิดเนาะ เพิ่นบอกมาซื้อลูกชิ้นบ่ บ่ ผมไม่ขี่ แซ่บเด้ แซ่บบ่เพื่อน กูซื้อจังซี่แซ่บเด้ อยู่ในกรุงเทพฯ บ่ได้เด้อ ไม่ 5 บาท ยืนพื้นกะ 10 เนาะ อร่อยเฉยเยอะเท่ พี่สาวจันทร์จ๊อบ พี่สาวจันทร์จ๊อบ อะไร ชื่อน้ำนะครับ อ๋อ เหมือนเพื่อน ผมโค้ก 5 บาท กินลูกชิ้นต่อจังน้อย ถ่า ถ่ากับข้าว ถ่ากับข้าวมา สะออนซุมอยู่ทุ่งอยู่ท่าเนาะ คือสิพากันหิวข้าวเนาะ เป็นไดนั่นเนาะ ว่าลมแดดเดี๋ยวผู้ใดบุ บอกแล้วเรียกกูเข้าบ้าน เดี๋ยว 5 บาทนี่ เดี๋ยวสุกี้ กระด้าง แดกไปแล้วแดก เป็นไดเพื่อน เป็นได มันแซ่บอยู่บ่ แซ่บคือเขาลืออยู่บ่ จังไดเนาะ ซุมอยู่ทุ่งอยู่ท่าน่ะเนาะ เหมือนฮ้อนดงฮ้อนดง ใส่มึงลูกอย่างแซ่บ เป็นแบบแซ่บที่หนึ่งเลยบ่ เออ เขาสิเฮ็ดหยังกินน่ะ เขาสิเฮ็ดหยังกินเลย แล้วอันนี้อยู่ อีพีอื่นยังไปร้านนั้นร้านนี้เลยนะ มันก็ยังพอสิว่าสิได้กินนั่นกินนี่ดีเนาะ เลี้ยงงัวแบบ กูขี้ตื้อล่ะที่กูมานำมึง กินก่อนลำดับแรก เรียกตัวเขาว่าซื้อลูกชิ้นไปฝากเขาว่า คนละไม้ บ่ซื้อเลยบ่ บอกว่าเบิดบางทีบ่ เอาเบิด เงินน่ะเบิด โอ้ แซ่บหลายพี่น้องเอ้ย เดี๋ยวพี่น้องได้กิน กินอิ่มหลายกูไปฮอดกูนอนเลยดีกว่า บ่ได้ ว่า อึกกะมาก อุ๊ย อร่อย เสียดายเนาะ เสียไป เท่าไหร่ครับ สอง สี่ หก แปด เก้า เอามักสกี้กัน 70 จ้า เก้าครับ เก้าไม้ครับ อันนี้สองครับ 70 โอ้ย จนอิ่ม 70 บาทพี่น้อง แล้วก็ลูกชิ้นน้ำ 40 แม่นบ่ เงินเกือบกู 100 เก้าไม้ครับ เก้าไม้ เก้าไม้ 45 5 กับ 70 ใช่ไหม 115 70 35 เก้าไม้ ทั้งหมด 60 เมื่อเอาหยังคิดวะ เอาหัว ว่าใครอยู่บ้านแม่ บ้านอะไร บ้านอะไรเหรอ ไม่รู้จัก อร่อยจังเลย แซ่บหลาย มาอีกบ่เฮา เพิ่นละ บ่ถ้าเขาใส่มาซื้อหยังเข้ามาเลยเด้อ เออ เดี๋ยวเฮาเดินงานให้ เออ มึงมีเงินบ่ โอ้ ใบใหญ่แท้วะ กูบอกว่าจารย์โอเขาจะเอาไปซื้อพ็อป กูบอกจารย์โอเอาเงินมันไปซื้อพ็อปเนี่ย เออ ถ้ามื้อนั้นเอาโลด บอกมาซื้ออิหยังก็ แนวติดแมงวัน เออ แต่ว่าได้ลูกชิ้น 10 ไม้ ทั้งเบิดเท่าไหร่นะครับ 115 บาท อันนี้เด้ ยัง ของมึงเท่าไหร่ อันนั้น 40 คือ 20 ของมิวนั่น 30 30 70 70 45 นี่น้ำ น้ำ 10 เพราะเป็นยี่ อันนี้สองจกยี่ 125 บาท เอาอย่างนี้บ่เพื่อน ขนมบ่ เอาขนม 5 บาทไปให้มันครบ 130 มันในทานตะวันบ่ เออ ตัวนั้นแหละ ตัวนั้นแหละ ปิโป้เยลลี่นั่นแหละ ไปจ่อย มันเป็นหยัง เอ้า อ๋อ กูกินน้ำ เบิดจ้ะ โลอันใหญ่ว่ะ มึงให้ใบพันแล้ว แล้วทอนมึงผู้เดียวเลยเด้ มื้อนี้บ่มีทอนไผหรอเด้ อุ้ย นี่เนื้อมาเพื่อน บิด บิด พับ กินครีม กินครีม พับ จุ่มน้ำโค้ก ไหน เราลองทำเหมือนเธอดูสิ ทำไงนะ บิด กินครีม กินครีม จุ่มน้ำโค้ก จุ่มสุกี้ เอ้ย ได้อยู่ ได้ เข้มๆ อย่างน้อย แซ่บหลาย แซ่บหลาย นอนเว้นปะ เดี๋ยวให้เพิ่นไปแลกเงินแล้วเขาออกไป ครับผม จังหวะนี้ก็พากันมาลุ่มอยู่สานี่แหละฮะ กำลังสิล่าเอาปลาไปเป็นกับข้าวเนาะ มีแต่ข้าวเหนียวกับแจ่วบักบิว แจ่วกับแจ่วเน่าๆ หาปลาก่อนพี่น้อง พอได้กินเว็น เบ็ดกับเบ็ดบ่คมนี่เนาะ เดี๋ยวก็พอได้อยู่ เอามือมาเบิ่ง ฮะ เอามือมาเบิ่ง บ่ได้หมายถึงแบบว่าสิให้แทงมือ แทงหยัง แทงดาก มาแหน่ กล่องสูตรมา ไปในเจ็ดหน่อยนะ มาตากแดดนะ นี่ยังไงเช่นโอ นี่ยัง อ๋อ จะเฮ็ดหยังกัน อ๋อ ตัวเฮ็ดจังสิแบบโจ่งแจ้งเลยบ่ บ่ได้ดิ โอ้ นี่ยังนะ โอ้ รับเบ็ด เอาบ่ เออ โอ้ นี่รับเบ็ด โอ้ ก็มาดิครับ ก็มาดิครับ โยน เอาข้าวหน่อย นี่ละ พวกกินละ มื้อเฮามื้อนี้ เฮ้ย ได้เด้อ ขอย่างผ่านไง มันเลยติด ขอย่างผ่านมันก็บ่ติด ต้องดึงเบ็ดจังสั่นแหม ดึงมันตึง ๆ นั่นแหละบ่ เย้ นี่ โอ้ มาไม่ดีมามือนี้ นั่นเลยผมเลย ฮัลโหล เบิ่งให้แหน่ นั่นจอบขึ้นพอดีล่ะ เบิ่งให้เด้อ เก่งเจ้า แล้ว เบ็ดยังก็บ่หมัน โอ้ หลังที่สี่แล้ว เออ จริง เบ็ดแทงดาบเขา เอาไปเลย ฮัลโหล หยุด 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 โอ้ นั่น หลุดอยู่ ถืกปากมันหน่อยเดียว อ้าปากก็เห็นฮอดไข่ เนี่ย หากินซ่ำนี่ละเฮามื้อนี้ งานมาหลายแล้ว หากินซ่ำนี่ หมานปลาบ่ เออ หมานปลาบ่ หมานอยู่ฮะ พี่จ๊อบนี่หมานปลาบ่นี่ ยังเงียบแท้ ซิงได้จักโตล่ะ ห้าหกโต นี่ ไปไล่ไม้กูเลย ไปสร้างพี่ บ่อนขึ้นได้น้ำหม่องนั่นบ่หน่อยดิ นั่นๆ ปลาค่อครับ เบิ่งครับ เบิ่ง ไอ้ เสือ เป็นหยังบ่กรอบ ค่อ ปลาค่อ ฮะ บ่หน่อย โอ้ โอ้ย นิดเดียว ใบหัวมันเหล่นอยู่ เฉียดเลยว่าอันนี้นิดเดียวเอง ปลาค่อป่วยบาดเต็มโต ไปยิงมันอยู่ ไปเบิดแล้วปลา เอาเกียร์ไปเบิด ปลา เราก็ยังตีน้ำ ปลาแล่นนะ ข่อยได้สิลงข่อยว่า ยัง ยัง บ่เอา ขาบ่คุ้นทีมได้ เหยียบต่อจะลง คือเก่า เอามา เย่ เอาแล้วครับ เซียนโอโชว์ผลงาน มาอีเดิด เอ้ง ตัวใหม่แบบหลายปะ ปลาตุ้ยเฮายังสอนเก่งคัก แม่นบ่สิง ได้ยินว่า แม่น แม่นบ่ฟ้อง ฮะ ครับ แม่น ปลาสลิดใหญ่ปะ เอาตัว เฮ็ดเนี่ยหน่อย ซอยผักกระเดาจะเข้าวัน สิลงซอย ขึ้นแล้ว แต่ผักกระเดาจะแก้มกัน เสร็จกูมึง เสร็จกูมึงปลาค่อ เอ้ย เดี๋ยวว่า พี่ดี ปลาค่อตัวนี้ มันสิมาหาเบ็ด พลังคลื่นเต่า อึ๊บ โอ้ย อย่าเล่นน้ำ เซียนโอนี่แหม ปลาก่อน ปลามือเดียวนี่ เออ มือเปล่านี่ เออ เอาคันใดก็เก่งล่ะ เฮ้ย เฮ้ย ได้สิ อันนี้ โอ้ย ฟาดบ่ฮอด ปลาเข็งบ้า บังมาติ ไป เฮ้ย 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 ย่างไปทางหนึ่ง ดึกไปทางหนึ่ง เฮ้ย ปลาสิ มา คนเก่งลงมา โอ้ กระเดิดสองตัว เริ่มนั้นแล้ว กระเดิดสองตัวแล้ว นี่ นี่ เก่ง เฮ้ย ตัวบักใหญ่ คือเย็นเจ๊ อุ้ย เอง นี่อีกตัวหนึ่ง เองเอา เอา จับออกกันเลยนะ เอามันหมุนนะ ปลาหมุนบ่ โอ้ ได้อีกแล้ว มันอยู่ว่ะ กระเดิด จริง นี่ตัวหนึ่ง วันนี้วันนี้ ได้อีกแล้ว กระเดิด กระเดิด อู้ ได้อีกแล้ว จริง จริง โอเค เฮ้ย จับปลาค่อใหญ่ดุด นี่ นี่ มา มา ได้ปะ ไปยังปลาเข็งว่ะ มันพอปะ ซ่อนบ่ บ่ซ่อนแล้ว งมบ่คือแหนี่ งมมาโลด เอาหนีไม่ค่อย งมบ่คือแหนี่ ไม่แหเหรอ เอาแล้ว เอาวิ่งขอบนั่นน่ะ นั่นน่ะ แป๊บนึง ใช่ปะ จับถือป่ะฮะ ไป วิ่ง โอ้โห เฮ้ย โอ้โห นี่ขนาดปลาค่อ ใหญ่บ่ เฮ้ย เฮ้ย มีตัวหนึ่ง เฮ้ย โอ้ บึก เอาที่ หลุดแล้ว เฮ้ย ตะขอ ตัวบักใหญ่ โอ้โห เฮ้ย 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 เร็วๆ กูดิ มันสิโดดออกวิ่ง ขึ้นมา ขึ้นมา กำวิ่งไว้ กำวิ่งไว้ นี่ตัวใหญ่ เฮ้ย โคตรฟลุก โอ้โห ไม่ธรรมดา ใส่ทองงาม เฮ้ย เออ ได้อีกแล้ว โอ้ เอาไป กูว่าเฮาเฮ็ดจั่งซี้แต่แรก ปานนี้ได้กินแล้ว ขึ้นนี่บ่ เฮ้ย ปลา อ้าว ได้อีกแล้ว สิง เอ้ย เอ้ย ได้ปลาดุกตัวหนึ่ง ใหญ่ปะ โอ้โห เกือบออกเนี่ย มีรอบวิ่งด้วยนี่ กดหางขึ้นไป เอ้า เฮ้ย ปลาดุกอ่ะ เนี่ย สายเดียว โอ้ แสดงว่ามันนี่แม่นบ่ปลานี่ มันมีลูกมันก็ต้องมีแม่เลยครับว่ะ บ่ เออ นี่ ว่ามันสาปลาอีกแล้วมื้อนี้ ผลงานครับพี่น้อง หลายดิ หลายดิ อันนี้บ่ได้มีแหมีหยังดิ จับมือเปล่า หากินข้างนอก เลี้ยงงัวเนาะนี่ หางัวถิ่มไว้แล้วก็ บักหลังหลับ บักหลังมันไปลงฟุตเทจงานเมื่อวานเมื่อย เอามา โอ้โห ตัวบักใหญ่ ปุ้ย นี่ดิ โอ้ สลิด มันดิ ยังไงอีกที่โซน บ่ ไง ส่ำแขน ส่ำแขนเท่าไปดิ คือว่า อีหลี ส่ำแขนละ ของอยู่ในน้ำ บอกยังไงกันเลย โอ้ย ไผชวนนำตัว เออ เอาใส่อีหลี อีหลี ตัวใหญ่อีหลี ตัวใหญ่อยู่ ปลาบ่ บ่ได้พอเลย อึ่ง เดี๋ยวพอให้เขาได้ยิน หาว่าบูลลี่กันดิ เออ หาว่าบูลลี่กันอีกดิ นี่น้ำมันหมุนอยู่นะปลา เขาสิบอกเขาว่าไง บอกว่ามึงไปขี่ดิ โอ้ย บ่ขี่โดน ก็ยังวะ ไปสัมภาษณ์พี่น้องมึงดู ไปต่อยอีหยังกันพุ้น โอ้ ผู้บ่าวทางไหนเนาะน่ะ สวัสดีครับ หาม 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 แม่หยังอัน เฮ็ดหยังอัน เฮ็ดหยังพัน เฮ็ดหยังนะหาม ลักอีหยังอัน ลักอีหยังอัน ของกำลังมา เดี๋ยวบักกอบซื้อของหวานมาอยู่ เอ้า คือสิอิ่มแล้วล่ะเนาะ อิ่มหยัง เออ ไปต่อก๋วยเตี๋ยวเนาะ เออ ลูกซอกลูกชิ้น อิหยัง ก๋วยเตี๋ยวหยัง อิหยัง ทางนี้ก็ว่าเพิ่นหาปลาอยู่ทางเพีย กินของกินคักแล้วล่ะ เอ๊ะ อิหยัง ซื้อหยังมาฝากหมู่บ่ล่ะ บ่มี ปาด บ่ซื้อหยังฝากหมู่บ่ล่ะ อิหยัง บ่ได้ไป บักบิวแหม มันไปขี่แหม ไปขี่แล้วก็ถ่าอันพ่อใหญ่นั่น ขนมหวาน ถ่าพ่อใหญ่ขนมหวานนั่น โอ้ ผมก็เลยถ่าซื้อขนมหวาน อิหยัง ก๋วยเตี๋ยวอิหยัง นมผงนมหวานอิหยังอีก เฮ้ย เฮ็ดปานไปนำเนาะ ฮู้ทันกันไปเบิดซุมื้อเนี่ย เออ เฮ็ดหยังก็บ่ได้ เฮ็ดหยังก็บ่ได้ ผิดเบิด ผิดเบิด สาเข้าในบ้านไปหาซื้อของให้หมู่ก็ผิด เออ นั่นแหละ เปียงใดล่ะ ทำบุญคุณชาโทษ ทำบุญบูชาโทษ อ๋อ มึงบอกก็บอกบ่เถือก ไป เอ้าเพื่อน มึงสิลงบ่เนี่ย มึงตัวสิลงบ่แม่นบ่ เห็นมึง หาขนมหวาน ไปดังไฟเฮ็ดกับข้าวกินตัว เดี๋ยวจักหน่อยตักน้ำให้งัวเฮา เคี่ยนงัวบ่ แม่น เคี่ยนงัว ให้มึงสองคนรับผิดชอบ เคี่ยนงัว ตักน้ำให้งัว พวกหาแนวให้กินแล้วเนี่ย ไปปลดหลักงัวมาอยู่ใกล้ๆ สา แม่น แม่น เชื่อกู อุ้ย กดคองัวลงกินน้ำ แตกบ่ แตก อีหลีแล้ว ไปปลดคองัว ไปเคี่ยนหลักงัวก็ย้ายหลักมาอยู่ใกล้ๆ เอามันกินน้ำ แล้วก็เอามันเข้าห่ม ไปแค่นั้น โอ้ อิจฉาคนได้กินน้ำแดงเนาะ อันว่าเฮาเบิ่งอุตส่าห์เฮาไปซื้อของซื้อหยังให้ กินน้ำดงน้ำแดงเสย อิ่มไปอิ่มไป พะนะ เว้าไปชวนเนาะ ตากแดดว่าซั่น ขี่รถ มันเป็นไงก่อน เสียความรู้สึก เสียความรู้สึกบ่วะ ตักน้ำให้งัวไป อยู่ซื้อมาไว้เฮาเนาะ แซ่บบ่ก๋วยเตี๋ยวเส้นหยังวะ เส้นหยัง เส้นหยัง ก๋วยเตี๋ยวเส้นหยัง น่ะ เอาอีจอใส่ปากกูเด้ บ่ จอเสร็จ ก๋วยเตี๋ยวเส้นหยัง ผมกับบักดงเดี๋ยวสิไปเอางัวมาล่าม ไปแจ๊บไป ไปเอางัวมากินน้ำจักหน่อยก่อน มีหยังแน่ครับพ่อ หลายอย่างผมมื้อนั้นอีก โอ้ มื้อนี้จัดเต็มเลย มาใหม่ๆ ออกมาหนีก่อนเลย อันรอด้วย แล้ว ข้าวปุ้นก็มี ข้าวปุ้นก็มี ของหวาน ข้าวซอง กองของแท่งรวมมิตรก็มีครับ จัดเต็มเลย เต็มเลย เอา อันจักบาทครับ อันของหวาน 10 บาท ของหวาน ข้าวปุ้นชุดละ 5 บาท ข้าวปุ้นจักบาทก่อนครับ 5 บาทครับ 5 บาทบ่ เฮ้ย เอ้ย ชุดละ 15 บาท โอ้ 15 บาท เนี่ย เอา อันใด ข้าวลอดช่อง ข้าวลอดช่อง สามครับ ข้าวลอดช่องสามเนาะ ครับผม ทับทิมเอาจักอันดี ทับทิมกรอบเอา เสียบเลย สี่ชุดครับผม สี่ชุดเนาะ ทับทิมกรอบสี่ แม่นครับ ข้าวลอดช่อง เอาอีกสองให้มันครบ 100 เอาอีกสองให้ครบ 100 เนาะ ครับ เอา เอาอันใดดี ข้าวปุ้น เอาข้าวปุ้น เนี่ย บ่ มันก็เกิน เอาขนมหวาน ขนมหวาน เอาอันใด อย่างละหนึ่งครับ อย่างละหนึ่งเนาะ เอาอยู่บ่หนึ่งบ่ เต้าส่วน เจ้าส่วนดำ มี นี่ มีอัน เต้าส่วนก็มี โอ้ เอาอันสองเลยครับ โอ้ พบเห็น นี่นะ เต้าส่วนก็ เอาปลาค่อ ต้มแบบบ่ต้องเอาขี้ออกเลยเนาะ คือสิแซ่บ โอ้ อิหยังล่ะ เครื่องเคียงบ่ เคียงแอลกอฮอล์ ดอกเคียงแอลกอฮอล์ เคียงแอลกอฮอล์ ผมบ่มันกันนั่นล่ะ พูดล่ะ แมวมากินไอ้กระดูก เดี๋ยวสิว่าตัวอีกปุ่น ข้าวปุ้นก็เอามาให้ ก็ทันได้กินอยู่ สาวมาแต่ปุ่น โอ้ย พนมไพรปุ่น เออ บ่นั่นก็โทษเฮา ว่ากินกงกินก้อน หากินน้ำกันนี่เนาะ หิวว่าซั่น หิวเพิ่งไหลเด้อ หิว ฮะ กูร้อนเลยไอ้เหี้ย ไหล เออ โอ้ย ข้าวปุ้นแม่กูตัวนี้ บ่ ของข่อย 2 โลพุ่น ข้าวปุ้นพนมไพร นี่ ข้าวปุ้นชาวพนมไพร ข่อยเอามา 2 โลพุ่น เพียงใด ยังว่าข้าวปุ้นแม่เจ้าของอยู่ เอ้ย เบิ่งเอาโลดอยู่ เบิ่งเอาโลด เบิ่งเอาโลด พี่น้อง โอ้ คือมีผู้เดียววะ รถนี่ สิดังเจ๊กตัน ก็หอยมากินหวานๆนี่ไหม นี่ข้าวปุ้นพนมไพร โอ้ย ยอดเลย ฟ้องเลย มีกินน้ำแน่น่ะ ของหวาน หอมมา โอ้ ทอด คือได้กินขี้มูกแท้ นี่แหละ ผมดูดกินซุมื้อ ขี้มูก ก็คือหน่อย เพราะว่าแม่นขี้มูกแล้วก็ข้าวลอดช่องเขาก็ว่าแม่นหนอน บ่หันกินของหวาน สรุปมึงกินบ่เบิ่ง กินบัวลอย บัวลอยกับ อยู่บ้านเราไง ขนมต้ม เมื่อกี้หันกูยัง เดี๋ยวน้อยเอาน้ำให้งัวเนาะเพื่อนเนาะ ดังฟอกดังไฟ แกงปงแกงปลา ควันมันก็มาได้ทั้งนี้เนาะ เอาปลากูไปเดี๋ยว กินกินไปไป เอาน้ำให้นอก เอาน้ำให้งัวเด้อ ไปเอาไปองไปเองโลด ไปอีกองกี่ขั้น สินอนบอกนอนเว้น สินอนบอกนอนเว้น มีของวงของหวานกินมั้ย ให้หยัง ขุดขี้ดิน เฮ้ย โอ้โห ได้นี่ หาหยังเด็ดก่อน ว่าอันไข่สด ไข่อันนั้น ไข่ยิงใส่กันแล้วก็แตกนะบ่ แม่น ผู้ใดแตกก่อนผู้นั้นแพ้ คันว่าน้อยๆก็โอเคนะ ใหญ่ปะ แพ้เขาเบิดปีเจ้า ใหญ่ปะ ใหญ่ปะ มันสิตำกันได้ มันก็สิ อ๋อ เฮ็ดร่องนิดหน่อยไง เบี่ยง นี่ มันสิเบี่ยงจังเลย ตัวเล็กลูก เดินดิลูก เดินดิลูก นี่ เอ๊ะ น่ารักจังเลยเนี่ย โอ้ย เนี่ย น้องกีวี น้องกุซซี่ ตัวนี้เลย นี่ นี่ เอ๊ะ น่ารักเนี่ย เนี่ย เดิน เดินลูก เดิน เดิน ว่าอะไร โอ้ย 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 ตาสังไงวะ ว้าย นี่ เออ ตาสังอะไร โอ้ย ไปแล้วปะ โอ้ย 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 นั่น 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 โอ้ย นี่ ซน ซนหลายขี้ดื้อ อ่ะ เดิน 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 กีวีลูก น้องกีวีเดิน โอ้ย สั่น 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 นอนเว้น ขายเชียงนอนดีกว่า นอนเว้นสักว่าวบ่เฮา สักว่าวแข่งกันบ่ ว่าผู้ใดสิไกลกว่ากันเอาบ่ กูสักเทื่อหนึ่งได้ประมาณกิโลหนึ่งเลยมึง ว้าวบ่ แม่น โอ้โห เจ้า อุ๊ย น้องกีวีเบิดแล้ว น้องกีวีกูไปแล้ว ฮัลโหล โอ้ย บอกว่าไปเอาก็ได้ดอก งูแตก บ้า ครับ เดี๋ยว ดอก บ่ ย่าง ลมควัน เฮ็ดกับข้าว เฮ็ดกับข้าว ต้มใส่มดแดง เปื่อยๆ เปื่อย เปื่อยอีกแล้ว เฮ็ดหยัง ก้อยกุ้งครับผม ครั้งแรกในชีวิต ว่าหันมันก็เฮ็ดอยู่ โอ้ สาวไว้ใจ แต่ว่า เอาเฮ็ดเลย เคยเฮ็ดอยู่ เออ บิวเฮ็ดดีกว่าวะ ผู้เฒ่าบ้านข่อยพาเฮ็ด กูบ่เชื่อแล้ว ใส่กุ้งเลย นี่ครั้งแรกในชีวิตเลย กุ้งใส่กุ้ง สาวไว้ใจ นี่นี่นี่หมด ตายเลย บ่เอาหลายๆ เลยกว่า บ่เอาหลายๆ หลาย ๆ หลายๆ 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 ผักเดียว ผักอยู่ไส นี่แหละ มีอยู่นี่ มีเรื่องหอม ผักชีไหม ผักชีไปใส่บัดมาอยู่นะ ผักชีหาย ใส่ซ้ำนี่ นี่แหละมันบ่แซ่บย้อนใส่ซ้ำนี่นี่แหละ กะกูร้องแล้วไง กะกูเฮ็ดแล้วไง ก็บอกว่ามันบ่แซ่บไง เอาหยังบ่ได้ ไปเรียนไปเรียน ต้องได้ใส่ หาแนวมาใส่ต้มคือเก่าตัว ใบมะกรูด กะเพราอีก ตอนนี้ก็ได้เวลาเป็นประมาณ 11 โมงนะครับผม สิเอางัวเข้าห่ม ห่มนั่นนะ ไป ใส่กูไปคนเดียวได้นี่ ไปได้ปะ ไงนี่ กูไปดมมา งาน งาน หาแม่แล้ว เอา กูจ่อยลงบ่ เบิ่ง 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 นี่ เบิ่ง ไปกินน้ำไหมลูก ฟิตฟิล เอา เอาแม่ เอาลูกมา เอาเลยมาละ เร็ว เร็ว เร็วมา มาแล้วมา มา มา นี่ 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 ยังครับ สวัสดีครับ เลี้ยงงัวครับ เลี้ยงงัวให้พ่อครับ เอาเลยครับไอ้ ขอบคุณครับ เอฟซี ฮัลโหล ครับไอ้ มาแล้ว ล้างมาบ่ ครับ เดี๋ยวผมเอางัวไปล่าม เดี๋ยวผมมาถ่ายรูปกันเด้อ ครับ ครับ ขอบคุณครับไอ้ หกครับ แม่นครับ ครับ ครับ ขอบคุณครับ ว้าย ไอ้จิง ไอ้จิง คนรอ มาเร็วมา เร็วๆ มาเร็ว มาเร็ว ไอ้จิง คนรอเลย มา เห็นแต่ในทีวี บ่คิดเลยว่าเห็นในตู้เย็น เออ ใช่ เอฟซี เอฟซี ตัวจริง ตัวจริง เด็กน้อยอยู่เรียนมากได้หลายๆ ผมจะมีแหละ ผมจะหูตกกันแหละ เดี๋ยวผมเอาว่าไปกินน้ำกันได้ ไป ไป มาเร็ว น้ำงัวก่อนครับ สูบเจอในเบิดทางแล้วงัวตัวหนึ่งครับ ไม่ยากกัน ไม่ยากกัน โอ้ย ยากเนาะ หลาย หลาย แล้วลงมันสิตกวะ โอ้ย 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 เดี๋ยวมึงนะ กูสิด่า เดี๋ยวมึงนะ กูล่ะ อ๋อ มันสิตก อย่าลงมา อยากกินน้ำ เออ กิน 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 โอ้ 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 มาทั้งมาสิลูก เอา อยู่พันกันบ่ บ่ ตัวนี้ไว้พุ่น อ๋อ ตามกัน ตามกัน เฮ้ย ย่านแต่หมู่แย่งได้ยินนี่ ครับผม ตอนนี้ก็สิพามาเบิ่งต้มปอกต้มปลา หลังจากที่เฮาได้ต้มผ่านมาประมาณ 4-5 นาที มันเป็นจั่งใดพี่น้อง นี่ต้มปลาใส่ปลาแดก กดบุบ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 ดู เป็นตาแซ่บบ่ เสียงเดียวกัน เดี๋ยวมันต้องลองครับ ของผมเอง เอามันเข้าห้องมาซื้อเพื่อน แดกครั้งหนึ่ง อ๋อ เดี๋ยวผมมาหน่อยกินแล้ว เออ ว่ะ มันน่ากินอยู่แล้ว คือสิตักทางอันนี้ไปให้มันอยู่ เดี๋ยวจัง เขาอยู่นี่อยู่ ให้มากินอีก กูย่านมันของกันนะ มึงลามใส่กันบ่คัน บ่ กูลามใส่หลักเดียว ตัวใดลามใส่หลักเดียว สองตัวเนี่ย เป็นบ้าสิ ลามทั้งหมด ผูกใส่กรงไม้ไว้ก็ได้ มันฮ้องเอิ้นกัน เสียงหยังวะ ผู้ใดเอิ้นวะ แม่นเสียงควาย เอาบ่ เบ้ กุ๊ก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  อันนั้นไก่ จิ๊บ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  จิ๊บ อันนก แมว แมว เอ๊ะ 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 อันหมา งัวสี่ตัวนี่แหละ มูลมั่ง มูลมั่งพอ เอาไว้ให้ ตัวหนึ่งจ่อย ตัวหนึ่งอ้วน ตัวนี้ก็อ้วนครับ อ้วนแน่ ตัวนั้นนี่ท้องลูกสองเลยนะ อันนี้เฒ่าแล้วตัวนี้ ตัวนี้มีอยู่ เขาก็ออก กินจังได๋ มันคือบ่เซาจักเทื่อ ตั้งมื้อเช้านี่เด้ ครับ เพราะมันใหญ่ มันคนนี่มันขี้แตกแล้วนะ กินเลยขี้ กินเลยขี้เลย โอ้ย 5 โล มันไปไส มันไปห้องอื่นมา ตัวนี้กับตัวนั้นบ่ถือกัน ตัวนี้แม่เฒ่าครับ คือบ่เอิ้นกูนอนอยู่นี่ เนี่ย กินน้ำสุกอยู่เลย ตากแดดมันกินเราด้วยนะ เดี๋ยวนี้แม่นี่นะ เดี๋ยวนี้แม่นี่ แม่อ้วนนี่ คือจ่อย อ๋อ นี่ คือก็ตั้งไว้มันอยู่นี่ แต่ว่าอยู่บ้านกูดิ เอาลงสระเลยเด้มึง งัวบ่ ควาย เลี้ยงตรง หรือว่าเพิ่นจูงลงสระตลอดวะ อยู่นี่แม่ น้องกินแล้ว อุ้ย ห้าลงเลยเหรอ มันบ่ มันอยู่นี่อยู่หรอก เดี๋ยวจังไปมาเบิ่งอีกเพื่อน ไป ไปเลย เออ เดี๋ยวไปเบิ่งปลาก่อน เฮาได้รับหน้าที่มาแบบนี้แล้วก็เฮ็ดให้มันเต็มที่ อีก 3 ชั่วโมงเดี๋ยวจังค่อยเอาน้ำมันมาหยิบใหม่ เพราะว่าแม่นง่ายหลัก งุ้มบ้าบ่ ผมยังงุ้มมาแล้ว บ่เบื่อบ่ปลา ซึ่งเขาบ่พอไปกูเกียบไห้ว่าหั่นนี่ เออ หันหน้าไปทางพุ่น หันหน้าไปทางพุ่น แม่น บ่ไป บ่ไปกูเกียบไห้ว่าหั่น วันสู่ปลากูเบิดอ่ะ สิหิวแล้วล่ะ คือ กินน้ำจุ่มขนมจีนห้องท้องมัน ข้อยก็บ่ทันได้หิวหยังอยู่ แซ่บ เป็นบ่ออกแค่หมู่ แซ่บดีเด้อ ไปเฮ็ดเวียกจะแล้วมันละข้อยนี่สิเป็นซุมประมาณแบบซุมขี้คร้านแหม แล้วก็นอนเว็นแหม หมู่พากันไปเฮ็ดเวียกไปเฮ็ดหยังบ่หานำหมู่ เอาบ่ได้ อ้าย ข้อยสิไปหาแนวกินมาให้พวกเจ้าอยู่ บ่อย่างใดก็อย่างหนึ่ง ไป เฮาไปหาปลาไป คือจังผู้อื่นสิบ่เบื่อนี่ ของแนวกิน ย้อนเจ้าของแนวกินเจ้าของนี่แซ่บอย่างเดียวเลย จังหมู่บ้านนี่แซ่บ แซ่บ แซ่บ อันไหนลามมันน่ะ แซ่บ แซ่บครับ กินอยู่ผู้เดียวพร้อม มีฮอดไข่ มีกุ้ง กินกุ้ง กินหัวกุ้ง ใส่เบ็ดน่ะ เอากุ้งใส่บ่ อ๋อ ทุกวิธี ซึ่งเอาหวิงสอนเนี่ย จะคนเอากันเบิดนี่บ่ เบิด โอ้ ก็น้อยไปใส่วะ คันข่อยบ่นอนนี่ก็คือสิ อันนี้เนาะ อีเตรียมสาหมอกพร้อมเนาะ สาน้อยๆ น้อย มันมุนเบิดแล้วบ่สาแล้ว ก็น้อยไปใส่ เอาไปผูกใส่ มันหลงแม่บ่ล่ะ หรือจังได๋ ใส่ปลานี่บ่ ปลายูคานี่บ่ เอ้ย ปลายูคาไป โอ้ย ย่างไปเบิ่งบ่ กินเขาวแล้ว ย่างไปเล่นไหม มันหกแฮงเลย ย่านเห็นกระดูกมันสิมีเห็นเด้ข้างใน อีหลีบ่ แม่น แต่กี้ไฟมันไหม้เนาะ เต่าแบบเป็นร้อยโตอะ จังซี่เขาก็เอามาผัดมาหยังเลย มันถืกไฟไหม้ เอา แสดงมีสาใหญ่ที่หันอยู่ในหัน กูว่าย่านอยู่ ปลาไหลบ่เป็นตากิน มันมีแบบว่ามีแบบเด็กน้อย เด็กน้อยที่ว่าตายทั้งกลมอะ เออ เขาก็เอามาไว้ ลายทองกลม เงียนบ่ เงียน เงียนเนาะ เงียนคักเลย เงียนจัดเลยแหละ เงียน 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 ออกเสียงผิด อ๋อ เอา ไผสิจั่งใดก็ซ่าง กูว่าฝาตุ้ยบ่จ่มหิวแล้วล่ะ ปลาตุ้ยดึกข้าวปุ้นบักลายหนึ่ง เอาข้าวปุ้นนี่ไปได้มาแต่ไสนี่ นี่เด้ ปุ้นพนมไพร โอ้ นึกว่างมมา กูรู้แล้ว กูได้ข่าวว่า อันเลี้ยงงัวแล้วสิบ่ออกหาแนวกิน กูเอาข้าวปุ้นมาก่อนเลย 2 โล บ่ได้ บ่ได้ กูต้องได้ยินข่าวไว้ตลอดเด้ ผมต้องไปหาแนวกินมาสู่หมู่ครับ เพราะว่าบ่ได้ครับ เฮ็ดจั่งซี้บ่ถืก ฮะ มึงไปขัวหอย ใช่ มีบ่หอยติ มันสิมีบ่ล่ะ มันแห้งโพด บักก๊อบเข้ามาไปวะ มีฝากซื้อปลา ฝากซื้อไก่ซื้อเป็ดมา ออกไปสิบรอบที่สี่แล้วเด้นี่ บ่ ซื้อก๋วยเตี๋ยวแน่ติ แหมกินก๋วยเตี๋ยวมาปะ เอาสิไป ข่อยสิบ่กินข้าวนำหมู่เจ้าดอก เพราะว่าข่อยละอายใจ เดี๋ยวข่อยสิเอารถบักก๊อบเข้าไปกินก๋วยเตี๋ยวในหมู่บ้าน เอารถไปเป็นหมู่ครับ นั่นไม่ได้ติ ปลาอยู่หั่นมันเป็นสาบ่ ปลาอยู่หั่น นี่เป็นพ่นคือสาเฮือนบ่ แม่นเลย สาแล้ว สาแล้ว สาแล้วบ่ สามันปูนะวะ มีมันบ่ปลา ผมสิไปเอาแนวกินมาสู่หมู่ครับ เพราะว่าแบบนี้เฮาสิเอาเปรียบหมู่โพดนะ มีโทรศัพท์บ่โทรเอิ้นบักก๊อบเนี่ย ซื้อกระปูเข้ามา ไประดับนายฮ้อย ล่าบ่ แม่น นอนสิ บ่เสียชีวิตดีบ่ โอ้ ก็บ่ได้แซ่บแต่กูเสี่ยงแหม โอ้ โอ้ย กูวะ ไว้บ่วะ ไปเฮาฟัง ไป เดี๋ยวนายฮ้อยเซ็งสิพาไปก้นกระปู ไป โอ้ย บ่มีกระปูวะ ยัง บ่ปืนสมัยตะกี้นี่ก้นอีปูกับห้วย ห้วยบ้านกูนี่เป็นถ้ำอยู่เด้กระปู ถ้ำกระปู เว้ย บ่ได้เว้าเล่นแหละ หลาย เขาจะเอารถสิบล้อไปจอดกลางถ้ำเนาะ กระปูย่างเหยียบรถสิบล้อเป๋เบิดเนาะ ตัวใหญ่หลาย ตีนสักลงขี้ดินบาดหนึ่งห้วยบ้านสร้างหมดแล้ว กระปู ย่างแต่ละตัวผมว่าจนได้เอาไปหาอัน จนได้เอาไปฟิลิปปินส์เนาะ เอาไปภูเขาไฟเนาะ ใหญ่โพด แม่นใหญ่โพด ใหญ่หลาย ไปฮอดฟิลิปปินส์ขนกลับมา ย่างสุกพอดี ขนกลับมาเน่าพอดี บ่ได้กินซ้ำ บ่ได้กินซ้ำ เฮ็ดหยังไปได้แน่วะ มีแต่หาปลาซื่อ อ๋อ กูเอาหน้าใส่ปูมาปะ ฮะ ก๊อบ เอา แม่นบ่ เฮ้ย ห่อใส่ถาดเลยตัว ซ้ำกระปูซื้อกำไว้ก็ได้ ปลาตัวชัวกูมาก้นกระปูซะเนาะ หลายๆ ขนาดนั้น มันอยู่อื่น มันมีปูนี่ มันมีปูเย็นนี่ หมุนไหม หมุนดิ หมุนยังไงเนี่ย เห็นบ่ หัว หางแดงๆ เนาะ โอ้ย เบิ่งหู โอ้ย สั้นสิดี เอาไปกินข้าวปุ้นบ่เฮา ข้างไหนบ่ได้กันเนาะ วายมูบ่ ถือปลาตุ้ยตัวตัวนี้ ตัวครับตัวนี้ ตัวจน ไปไป เจ้า มีซ้ำ ความมูตัวเราเนี่ย ยังสิอิ่ม ตัวน้อยไอ้บ่เอา ยากงู คนหอบพ่องู เดี๋ยวอ้อยถ่ากับข้าวสุกก่อนครับ บัดนี้ก็สิมากินข้าวง่ายกันนะฮะ ข้าวง่ายแล้วก็นอนเว้นแล้วก็ไล่งัวกลับ บ่ ว้าว ตันตัว มันสิไปงมปลาอีก เฮ้ย อ้าว ใครตัวมึงตื่นมาเนาะ มึงหาคนตื่น หมู่งมอยู่บึมบึม ให้หมู่ได้นอนเนี่ยแหม โอ้ย เดี๋ยวตื่นขึ้นกัดอันนี้ดอก เดี๋ยวมีแฮงดอก ไป เดี๋ยวกินข้าวแล้วสิพาไปย่างเลาะผีป่าช้าปะ บาดมันตื่นแล้ว มันกวนหมู่ได้บาด พาไปย่างผีป่าช้าไป อุ้ย เป็นตาย้านอยู่เด้โน่ แม่นบ่ มึงไปเลย กูอยู่ได้บ่ล่ะ กูอยู่บ้านนี่แม่ กูย้าน บ่ กูถืกปลูกฝังมาแต่น้อย อุ้ย มันเห็นอีหลี มันสิเป็นขาวๆเลย บอกกระดูกบ่ แม่น หลายบ่ อยู่กลางป่าย่างเข้าไปเลย เห็นเบิดล่ะ ไปบ่ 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 ก๊อฟเองกู เดี๋ยวพาบักสิงไปนำ มัดมันใส่ลูกไม้ไป แล่นหนีมัน พาบักสิงเข้าไปแล้วก็แล่นหนีมัน บ่แล่นดอก พาหมู่ไปเบิ่งซื่อๆนี่ล่ะ มันตรงเข้าไปบ่ นั่งรถตรงไปตรงที่เขาย่างตรงไปปึ๊บ แล้วมันก็แหวก มันมีผู้ใดเข้าไปบ่หั่นปกติ มี คันผู้เฒ่าเข้าไป แม่นบ่ แม่น หาของหานั่นหานี่บ่ แม่น หน่อไม้หลาย แต่ว่า โอ้ ว่าหันบ่หานเขา แต่จังว่าไฟไหม้ตะกี้มันไหม้กับปลา เขาเอาเต่ามาเป็น 100 ตัว มีตัวใหญ่เขาไปเฮ็ดกิน คือเอาเต่าไปกินเนี่ย ไปกินสม แล้วก็เอียนเอินแม่งแบบหลาย โอ้ย เอียนละหลายอ้าย แม่งหม่องมักเลยตัวนั้น เอียนพี่ภาษาเลยแห้งพี่ นี่ตัวมันๆ รับบริการอัปเกรด ก๊อป ของช่วยน้องก่อน ก๊อปบริการติดตั้งรางน้ำรองน้ำฝนมาแล้วครับ ก๊อปบริการติดตั้งรางน้ำรองน้ำฝนมาแล้วครับ หากท่านใดสนจิตสนใจ กวักมือทักดักมือเรียกอุ้มลูกอุ้มหลานมาดู หน่วยบริการติดตั้งรางน้ำรองน้ำฝนได้ที่ด้านหน้าด้านในด้านซ้ายด้านขวา เดินเข้ามาเล่เข้ามา มาดูก๊อปบริการติดตั้งรางน้ำรองน้ำฝนครับ ได้ ไม่ได้ตั้งใจ บ่ทันแล้วนะอ้าย ใส่เจตนา เดี๋ยว โอ้ย อ้ายก็บ่จ่งไว้ผมจักหัวสองหัวเลยเนาะ ใส่แล้วไปใส่เฮ็ดเหี่ยวเบิดเด้ เสียเบิดเด้ เสียดายของซื่อๆ มันบ่แซ่บดอก เสียดายของ หาเฮ็ด เบ็ด เด็ด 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 ว่า เอะ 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 ตัวกระป๋องนี้ โอ้ย ก็ว่าสิเอาใส่ ให้เขียนใส่หั่นใส่กุ้ง แซ่บๆ เนาะ ป๋องเนาะ กินไม่ได้ก็กิน มีเต่าฟอง ซิมมันกันนะ มาเด้อ สูนแน่สูนแฮงย้อนฮักความแพงเจ้าของ เอ้ย อะไรวะเนี่ย เอ้ย โอ้ย มือกะสั่น แม่น สดๆ บ่ ผมก็มาตัวนี้ ผมเนี่ย เอ เอ บ่ เอ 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 บ่ เอ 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 เอาไปซื้อเกือบ ไปซื้ออะไรแดด บ่ เอ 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 ห้องใส่หูพร้อม อย่าหูบ่รำคาญ อย่าผู้การงานบ่สร้างความน่ารำคาญอีกกู ช่วงมาใหม่ เร็วๆ ขอหอมนะ ชิมินาโตริโกริลา อเมริกาเดฟิโต อีกัน หอมหยัง หอมแก้มมึงนั่นล่ะ เอ้ย กูเอาไว้จัดจอบเอาไปใส่ต้มไปแล้ว เดี๋ยวนี้เปื่อยไปแล้ว หอม กูชวนหลายแล้วนะ เอาไว้ใส่ลาบ เจ้าเอาไปใส่ต้มเบิด ใส่ต้มเบิด แล้วบัดนี้เอาไปใส่ตั้งแต่ที่แรกๆ แหม เออ บ่มี บ่เห็นเลยเด้อเนี่ย น้องมีถือมือเลย นั่น ไม่หายละ ของแท้ดีๆ นายฮ้อย ใช้มีดใช้ดีๆ มันสิบาดมือ นานกว่าละตัว หายละ เออ มีแต่พวกเก่งๆ ยอมกัน เมียผม ฮะ ถ่ายรูปอ่ะ เออ จัด ยามนั้นก็มาขอรูปกู ขอรูปเนี่ย ขอรูปเนี่ย เอ้า ก็มึงถ่ายรูปกับไผขอก็บอก เอา เจ้าถามให้หยัง กูขอรูปแน่จังซี่บ่ ถามให้หยัง ฮะ ถามให้หยัง ไอ้กับน้องผิดกันแล้วบ่ สาว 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 กูจะมาทำท่าผิดกันหลังกล้อง ถ่ายหลังกล้องก็ฟ้องกันที่ต่อ บ่ เปลี่ยนเรื่องผักหอมนะ เป็นเรื่องโยนมาให้กูด้วยบัด เอาผักหอมกูด้วยเลย ไอ้มันมีอยู่ ไอ้สิง เขาหอมปลูกอยู่ปู้นนี่ ย่างเข้าไปในบ้าน เอาเจ้าแล้วใส่เนาะ เจ้าไปเอาเนาะ มันมีต้นขาวดอก เบิ่งดีๆ นี่ล่ะ แบบ กูว่าเขาซิมสิเหมือนอะไรป้อนอะไร ได้บ่ล่ะล่ะ แสดงว่าวันนี้บ่มักเค็มนี่ เข้มไปเข้มๆ นิดหน่อยเลย เรื่องข่อย วะเอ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 วะเอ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  ข่อยมีสิบอก เอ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  วะเอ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 แล้วได้ได้ได้แดก วะเอเอยามได้สิได้แดก ชิมไงไอ้ชิมมึงไง เอา ลองตากมาเบิ่ง ตากไม่ให้เบิ่ง เออ หมอยแทง หมอยแทงบ่าผมไอ้ นวด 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 ชิมมึงกันหรอ แซ่บ คำใหญ่ๆ มั้ย เอาปุ่นแม่ติ กินบ่อึด หมึกเงา เออ กะส้มไง กะยำไง แซ่บ ส้ม ส้ม ส้มดีป่ะ ซื้อมาจะถึง แต่กินมันคือพอดีป่ะ ยังหลาบหลายพร้อมบัดนี้ โอ้ เผ็ดพร้อม แซ่บป่ะ แซ่บอยู่ นี่ก็ตัวลาบไหม ก้อย เปลี่ยนเป็นก้อยไป บางนี่ว่าเผ็ด อันนี้ว่าส้ม นี่ว่าเข้ม สามรส อ่ะ ครบรสแล้ว อันนี้เป็นก้อยกุ้งสามรสนะครับผม เมื่อกี้ก็ยังก็ ชิงชิง หวาน กินพะโล้แล้วก็เจอริว สิเฮ็ดพะโล้หมูว่าซั่นว่า สิเฮ็ดพะโล้หมูตุ๋น แต่ว่าใส่เครื่องต้มยำ เผ็ด เข้ม เจอริว บ่เผ็ดแล้วก็เจอริว แล้วก็ แซ่บเลย กุ้งคือได้มาหลายแท้ มันเป็นขอนเนาะ มองได้ว่าขอนนะ บ่แม่นดอก ตอนนี้นี่ สานั่นบ่ ตอนนี้ก็ได้เด้อ สานั่นบ่ บ่แม่นดอก ไปสอนเบิ่ง ไปลงสอนเบิ่ง เอียนก็หลายเนาะ แม่นบ่ เอียน เขาไปหาแหลมแทงเอียนบ่ กินแลง เอียนก็หลาย ใส่เบ็ดเอาดีกว่า แลงอีกแล้วบ่ เกี่ยวกับปลาอีกแล้วบ่ เล่นอันนี้เอียนอยู่ดอกเนาะ ปิ้งกุนเชียง ก้อยกุ้ง ตำป่า ตำกุ้งสด ปลากระป๋อง คั่วกุ้ง ต้มปลา บิวบอง มันโสภา มาเด้อ กินข้าว แต่ว่าเฮาเว้าแบบนี้บ่ได้เด้ เฮาเว้าแบบมาเด้อกินข้าวอยู่ข้างป่าช้าบ่ได้เด้มึง บุบบับบุบบับมาเลยเด้มึง ยังไม่กูตบเบิด เอาไปให้เพิ่นก่อนดีกว่าบ่ เออ เอาไปให้เพิ่นแหน่จักตัว เขากินแล้วเด้ ปลาตัวเฮ็ดเป็นบ่ ข้าวเหนียว เอาอันใดท่านเด็ด ใส่ใบตอง ใส่ตอง บ่ นี่ละ ยุ้มไปเลย ปลาเราเฮ็ดเป็น ปลาตัวเดียวมันสิกินเบิด คนบักหลาย เอา ไอ้ว่าปลาซ่าเนาะ แม่น ปลาซ่า เป็นปลาซ่า คือปลาตุ้ยมาล่ะ เจ้าที่เจ้าทาง เจ้าป่าเจ้าเขา กินข้าวกับลูกกับหลาน มื้ออื่นนั่งใกล้ๆกันนี่ล่ะ มาขี่คอเราเด้อ ปากมึงนี่นะ เออ มาขี่คอบักสิงเด้อ คันเปลี่ยนจากปลาตุ้ยแล้ว มาขี่คอบักสิง กลับไปพร้อมบักสิงพร้อม กลับพร้อมบักสิงเด้อ มื้อคืนมันถืกผีหลอกเด้อ ยังมาพัดลม ลมตั้งอยู่มุมห้อง ลม ลมเลย กูเห็นบักนี่จังๆ กูแฮงบ่ปากจะค้ำตัว กวนผู้ใดอ่ะ กูตื่นขึ้นอ่ะ นอนบ่หลับ ยืนเก่งๆอยู่เนาะ โน่เอง โน่เอง ว่าบิว นอนบ่หลับนะ โอ้ สูบยากันนะ บักกอบก็ตื่นพอดีว่ามีหมู่ เออ แต่ว่ากูตื่นมา กูแม่งเห็นบักโน่เลยว่ะ มาเด้อ กินข้าวหมู่ไปหา เจ้าของนอนถ่า เอา ข่อยกูบ่นอนเฝ้างัว งัวเสียเด้มึง แต่ว่าคันคนมาอีหลีกับกูล่ะเสียก่อนงัว โอ้ย เด้ นี่ห่าได้กว่ากุ้งแซ่บอ่ะ ตำบักหุ่งแซ่บ แซ่บ บ่มีแนวสดด้วยเนาะมื้อนี้เนาะ นี่จะแนวคุย นี่ได้แนวคุย นี่ได้แนวสด น้ำกับขวาน แนวจ้ำ จ้ำเอานี่ อย่าจ้ำซะครับ หลายอยู่ สดไปเลย ได้ปลาดุกสามโต คุณจะว่าปลาดุกเสีย กูงงเลยจ้ะ อันนี้ผู้ชิม เขาลอง หลายๆคนเขาลองจะปนถ้วยเดียววะ ผู้ใดคุยถืกตบไหม น้อยๆนะ เออ น้อยๆ ยังซ้ำนี่ไหม ประมาณซ้ำนี่ไหม เอาปนปู เจ็ดแปดคนไหม อ่ะ ปนปูนี่แหละ หนักอ่ะ เห็นปะ ให้จ้ำเอา จ้ำผู้ใดจ้ำติดหลายก็จะโชคดีไป บึ้ง ตัวใหญ่ แซ่บครับ มันหดตัวใหญ่ มีแล้ว กินข้าว กินข้าวบ่ค่อยได้ อยากกินปลาดุกแม่ ปลาดุกไปใส่เอา เพราะว่ามื้อนี้เขามาเลี้ยงงัวบ่ ว่าสิมาหาซื้อมาไหม จะมาหาซื้องัว เออ แต่ว่างัวงามๆเด้ ว่า แต่ว่าอยากเลี้ยงอยู่งัว แต่ว่ามื้อนี้มาหาซื้อมา มาเลี้ยงงัว แม่น คำว่า แต่ว่างัวงามว่า แต่งัวก็อยากเลี้ยง แต่ว่ามื้อนี้มาหาซื้อมา เอ้ย แต่ว่าผู้ใดขายบ่ ถ้ามัน บ่แปลกหรอก มันกินข้าวบ่ได้ เออ โอ้ย เสียดายกุ้ง มันบ่ก้อยเผ็ดเด้นี่ บ่เผ็ด ชิมมันก่อน อีพ่อ อีพ่อกู อีพ่อจำ เผ็ดบ่ สีมันต้องเผ็ดเทื่อ เผ็ด โอ้ ตักคำใหญ่ๆ มึงดู เผ็ด กินใบกะเดาโชว์พี่น้องนั่นน่ะ ยายขี้มักย่องเด้อปะ น้ำบ่พอกันกินดิ เอาปะ โอ้ย เรามักขมนี่ เรามักตัว ผู้เฒ่าเก่าเพิ่นมักขม ผักกะเดา กินกับหยังก็แซ่บ เออ กินเบิ่ง ว่าแต่ลวก อันนี้มันบ่ลวก บ่กิน ลวกเข้าไปเลย เจิดจ้าอีหลีว่ะ โอ้ย แต่ขมคัก ขมตายบ่เอาเลี้ยง คักก็ผักขี้เหล็กอีก เราบอก ว่าลวกเลย มันต้องลวกอีก เราบอกเลยว่าเราบ่กินกะเดา กูเลยเรากิน กล้องมากับปฏิเสธยากอีก ส่งให้ต้องเล่น จ้ำกูละเก็บให้ ตอนเห็นบักบิวอันก้อยกุ้งสดหลายปานนี้ กูบ่กินเนาะ มันเผ็ดบ่ บ่กินกุ้งดิบ ซิมเบิ่งน้ำมัน จานจับตัวมากินกุ้ง แม่น ฮอดสี่พุ่นตัวกูอะ เงือ ได้ล่ะ สี่กุ้งเนาะ มีผู้เดียวในประเทศไทยเนาะ มีผู้เดียวในประเทศ ก็เลยว่าหำหน่อยครับ แต่ปานนั้นขนาดว่าสี่อยู่ผู้เดียวอะ แต่ปานนั้นแม่ก็จ่มอยากได้หลานอยู่ ไปยังหายเพิ่นแม่ ฮะ เฒ่าดิ ไป เอาสิซะ จมไหมครับ มึงไปสีมาแล้วกูสิบอกว่าลูก โอ้ย ต้องเป็นคนประเภทใดวะ เอาเราก็ส่งให้แม่ บ่ เอาแม่กูเลี้ยงอีหลีเด้อมึง แม่กูเลี้ยงอยู่แล้วบ่ต้องห่วง ช่วงนั้นเจ้าก็หายไปจักปีหนึ่งก่อน ถามมันก่อน ลูกจานจอบดอกนี้ว่าซั่น เราสิเลี้ยงเอาดอก ว่าเห็นหน้าบ้านบักบิวเนาะ เอาคืนเลยบ่ คือคลิปที่ป๋าตุ้ยว่า ขอกินเหล้าเนี่ย เด็กหน่อยนะ จะกินเหล้า ก็กินอีกคำหนึ่ง เต็มมากก็กิน คำใหญ่ๆกว่านี้อีก นี่แหละกลับไปนอนกันนะกูบ่ะ เต็มถ้วยเต็มช้อนเลย โอ้ย ช่วงนี้งัวเสียหลายเลยมึง ครับ ครับ บ่ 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 น้ำ ยึดติดตัวเลย บอกแล้วก้อยกุ้ง มันก็แซ่บเด้อครับ เพราะมันของข้าวกินกับเหล้านะ เอ้ย เดี๋ยว ไปกินข้าวจังสิกินกับเหล้านี่มีแต่ดันอย่างเดียวเลยเด้อ แต่แม่นจักเนื้องัว เออ จักเนื้องัวอย่างคือ แต่ว่ากูบ่ค่อยกินเหล้าล่ะ ยามกินข้าว บ่ กูว่า กูก็คิดอยู่ว่าสิเอาข้าวปุ้นอยู่ เนื้องัวจะมาให้เครื่องโล แต่ว่าเคียงงัวท่านเปิดมาเช้า เดี๋ยวเดี๋ยวก็เหลือเนาะ ซอยจุแซ่บๆ อยู่ตรงหน้า ครับเอา นี่ก้อยกุ้งสิคืออยู่นี่ กินกับเหล้าขาว เออ แล้วก็มาว่าเฮาไปกินก๋วยเตี๋ยวมา เออ ทั้งที่แบบกูไปเอาของมาให้แหม เอาของหวาน แล้วกูไปทำบักโด่ง ของหวานเขาเอาน้ำมาให้เนาะ กระทั่ง เดี๋ยวว่าก็บ่ได้กินก๋วยเตี๋ยว ก็บ่ได้กินน่ะ บ่ได้กิน ไปหาลีบังเอาโลด แม้แต่คำเดียวก็บ่ได้กิน กินลูกชิ้นซื้อบ่ได้กินก๋วยเตี๋ยว ทางเกาเหลาดิ ทางเกาเหลามันบ่มีเส้น ให้ไปกินก่อน ไปกินก่อนหมู่ก่อนพวกเนาะ ย่างมาแล้ว เออ เป็นแต่แซ่บเนาะ ลูกชิ้นกับอันก๋วยเตี๋ยวแหม เส้นหยังล่ะว่าซั่น แม่ เว้าใส่ตุกูแหม แต่บางทุกตัวแบกของแบกหยังมา เทิงหนักบ่า เทิงซื้อของหวานมาให้ นี่ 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 แม่นเบิดนี่ ทั้งสำรับนี่ บางทีแบกหลายบ่ปากคำนี่ เอ้า แม่นแล้วเจ้าบ่ได้ว่าให้มันเนาะ เอาแสดงว่า เจ้าก็เจ้าว่าให้มันบ่สวนเอา กินยารถยางนี่รถเนี่ย ไม่เกี่ยวหยองมันได้ บางทีไปเอาเองหยองบ่ หัวหลอดได้แสดงว่าอยู่นี่มีอยู่ในใจอยู่น่ะ ขี้ไปเอาเองหยองมาเลย เอาอีกแล้ว หัวหลอดยังอันนี้ ปกติมาด่าหัวก็พอใจแล้วว่าคนคนนี้ มันคือของกูครับเจ้าบัดนี้ โอ้ เอาของมันคือหักง่ายแท้ ของเสียม เป็นของกูซ้ำบัดนี้ เป็นของกูซ้ำ ซ้ำนี่แหละของกู ยี่ดี แต่ว่าหัวสิใหญ่กว่านี้ อันนั้น สั้นๆจังซี่นะ แม่งกระบี่ อันนี้ของไผ นี่ ใหญ่กว่านี้อยู่ ประมาณนี้อยู่ ความยาว เออ บ่ กูเสียงแกไก่ก็บักกอบโลด เขาบอกว่า สั้นซ้ำเลย เออ ประมาณเท่านี้แหละ แต่ว่าหัวมันใหญ่ สั้นๆ ว่าสั้นของกูอะ เอา เอาควายกูเมีย เอากูเห็นแหม กันว่าโปโป เขาบอกว่า มึงคลิปบ่ เขาบอกว่าวิธี เปิดเลย เปิดเลยกันเลย เอาอีหลีวะ เออ มึงกับกูดับแท้มื้อเนี่ย บ่ เอา กูมีคลิปมึงละไปเอา เออ เอาติล่ะ กูมีคลิปมึง เอาเปิดเลย เปิดไปเลย ฮะ มึงก็มีคลิปมันบ่ มี จะเดี๋ยวไปห้องเดียวกันเลยบ่ หาไม่ก็ได้ตัว ต้องผู้สาวเสือ เออ หาไม่มือละแปดเด็ดตัว คือเห็นบ่อ้ายนั่น เขาบอกว่าวิธีวัดของเจ้าของ ของเจ้าของสิบ่เกินคืบ มันสิวัดจังซี่ แม่นบ่ ยาวส่ำใดส่ำนั่นล่ะ คืบเจ้าของ หิ้วเจ้าของเพิ่นน่ะ จังซี่ คนบ่มีแขนสิมา มีว่าหรอปะ มันสิบ่ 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 เออ ข่อยยาวกว่านี้ ข่อยกล้าฟันธงเลย อีหลี ยาวกว่านี้หลายพร้อม เออ เนี่ย ข่อยเป็นคนอยู่สั่น เนี่ยๆๆๆ หัก ได้เปล่า หัก เนี่ย น้ำนี่ดะ คืบหนึ่ง ของ ข่อย แล้วว่าจังได๋ปะ โอ้ย ส้นนี่บ่ ส้นนี่บ่ ได้นี่ก็ได้ จังซี่ล่ะ อ๋อ จังซี่ เออ เออ จังซี่แม่น เนี่ย อันนี้แม่นอยู่ คืบหนึ่ง เอ้ย โอ้โห บ่เกินคืบ ว้าว แหม มึงกายบักแตกไง ยาวซื่อๆดอก ยาวซื่อๆดอก บ่แข็ง แม่นเนาะ เว้ย โอ้ มันบ่แม่นล่างโค้ง คือจังตื่นขึ้นมาจับซุมื้ออยู่นะ สิงล่างโค้งเอา แม่นแล้วมึงหิวน้ำเนาะ ตื่นมาเมาเหล้า อู้ เผ็ด เอาหัวหาย นอน เลี้ยงงัวหรืองัวเสียเนาะ ห้าเลยเนี่ยมึง เสียชื่อแฮงเดียวเนาะ มันบ่ได้อัดหม่องหั่นจักเทื่อ ลูกเบิ่ง บ่แม่น ตอนบอกไอ้ตุ๊กไก่ไปผูก เออ ผูกใส่ห่มเนี่ย แต่ว่ามันนอนตากแดด คือหิวคักอยู่ คือกินหน่อยๆ เออ มันตั้งเป็นตัว หิวหลาย หิวเปล่า เพราะมันบีบ เนาะ เดี๋ยวเขาก็กินหน่อยๆ ใช่ปะ เอา กินก๋วยเตี๋ยว ตอนเอางวดเข้าไปอีก ขี่รถมอเตอร์ไซค์ไปซื้อปลาไหลพ่อใหญ่นะ ยังบ่บุ แม่นแล้วก็มาจากนี่ ต้มเผ็ดปลาไหล ปลาไหล โอ้ แล้วก็มาอย่างนี้ เบิ่งช่วงอ่ะ ต้มเผ็ดกับตัวบักใหญ่นะ ต้มเครื่องโตกับพ่อ เขาจะเอิ้นต้มเป็ดหรือเปล่า มันต้มเครื่องโต โอ้ ไว้กันนะ โอ้ ไปดอก ครับ มาเบิ่งครับ หลังจากที่พากันกินข้าวแล้วเนาะ บิวบอง ครับผม อันนี้พวกบริการครับผม หม่องนี้มันกะเป็นเบิ่งดากมันครับ เบิ่งเก่งมัน ครับผม อันนี้ปลาตุ้ย จักหน่อยนี่ส่งเสียงเด้นี่ บ่ธรรมดาเด้คนนี่ บักฟองสิเว้นสิได้ตื่น เพิ่นว่าก็ได้ส่งเสียง อันนี้บักฟองครับผม เต่าสิงของเด็กๆ หลับคือเด็กน้อยครับ น้ำลายเย้ย เซียนหลอด อันนี้ครับ เซียนหลอด เซียนหลัง เซียนหลัง ออกนี้นอนหลายกว่าหมู่เลย อีพีนี้ ชนะเลิศเลยเรื่องนอนมันนี่ เซียนหลัง หลับครับ เซียนโออยู่พี้ บ่นอนนำหมู่เด้ เซียนโออยู่พี้ หลับแล้วเบิ่งนี่ เข็มขัดดีๆ ก็บ่ เมียก็บ่ซื้อให้แน่เนาะ เบิ่งเอาเด้อเมียเอ้ย เบิ่งเด้อครับพี่น้อง มาเลี้ยงงัวหรือให้งัวเลี้ยงก็บ่จักเด้อครับ นอนอย่างเดียว นอนจนอิ่ม ก็ยังบ่ทันได้แรงอยู่ อีพีขี้คร้านนี่ดีแหละ หาแนวเล่นกันนะเฮา อีพีเลี้ยงงัว นอนขี้คร้านอยู่นะ อีพีนี่แหม นอนอีหลีเด้ นอนอย่างเดียวเลยเด้ เอาหาไก่ หาไก่ หาไก่ มัน ใช่ นี่ ลูกแมงมันตัวน่ะ ลูกมันได้ นี่ มันกำลังสิออกปีก ต่อไปก็เป็นหน้าจับตั๊กแตน จับแมงมันไต่จิหลี ได้อยู่ ควาย 4 เดือนใหญ่ตัวนี้ หัวไก่มันติดกัน หาหัวไก่ หาหัวไก่ แม่น บอกกับซื้อลูกแก้วมาดีดเล่นกันนะวะ นี่พอแล้ว นั่น ใช่ โอ้ย บักซุปเปอร์ไซย่า ซุปเปอร์ แม่น ได้ เดี๋ยวเราค่อยหาใส่งอนกัน ว่าเกี่ยงๆ หล่อนๆ มันยังตีดี ฮะ ตีกัน เอาตัวตีกันก่อน แล้วค่อยหาก่อน วัดกันก่อน มึงเอามา ส่งตัวแทนมา ตัวใด จะตัวใด ตัวนี้ ตัวนี้ ไผตีก่อน ผสมดี มา เอาตีก่อน นี่ โอ้ ขี้โกงแหม ดึงออกแหม ดึงออกแหม โอ้ บ่เอา บ่เอา มันแบบนี้ก็มีติ มันหัก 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 หักโคน หักโคน ข้อบ่ขาด เอ้ย เรียบร้อย เรียบร้อยไปหนึ่ง แชมป์อยู่นี่แล้ว แชมป์ ไล่นี่ มันเห็นจังได๋วะ ฟาดให้มันหัวกันขาดนี่แหละ บ่เอาอันใด เอาหัวอันใดจังได๋ โอ้ ย เฮ้ย มันจับ มันบ่จับอ่ะ โอ้ มันบ่จับ จับบ่ แฮงโพด มึงบ่จับไว้อ่ะ บ่เกี่ยว บ่เกี่ยว โอ้ มันโกงอ่ะ มันบ่จับไว้อ่ะ เอา มันทำท่าหลุดมืออ่ะ เอา จับไว้ เอา มันก็ตีแฮงสุดแล้วเว้ย เขาอยากให้มันขาดเนาะ ดีว่าตี เอ๊ะ เอ๊ะ สิไม่คือเด็กน้อยเล่นตัว เอ้ย สี่โพ นี่สี่โพ เดี๋ยวเจ้านี่สิตีบ่ บ่ ใส่ โอ้ แม่งเลือดออกเลย เอานี่สี่โพอีหลี บ่แม่น นี่สิเลือดออกบ่ ไอ้นี่บ่แม่น มันเป็นเพี้ย โตเพี้ย โอ้ แค่อยากเอาชนะซื่อๆ ในการเฮ็ดจังซี่นะ เออ ขี้โกงหมู่ ขี้โกงน้อง มันเอาหาจังใดล่ะ มันเห็นบ่ นี่แหล้ว หาเคลียร์หานำนี่ เคลียร์หา มีหัวอยู่ เคลียร์หาคือไก่นี่ ไก่ ไก่เฮียงไดบิว ไก่ไหม นี่อ้าย อ้ายเอามา ใส่ข่อยมา คือหน่อยแท้ อ้ายเอามา อุ้ย มา สู้กูได้บ่สักทีหนึ่ง ทดสอบบ่ซื่อดอก เฮ้ย กูแชมป์นี่ว่า มันบ่มีแล้ว โอ้ย นี่เด้ เด้ เด้ ใหญ่ปะ โอ้ย บ่แม่น มันขาดแล้ว หัวจันโอตัวนี้ แม่นบ่ หัวจันโอตัวนี้ เออ โอ้ เอานี่ กูยังบ่ทันได้ใส่หัวใหญ่สุดกูอยู่เด้นี่ เพิ่นแล้ว มาหน้าหรือว่านอนเว้นดีครับ โอ้ เลี้ยงงัวมันสบายปานนี้ตัวนี้อ้าย เออ ซื้องัวมาเลี้ยงเป็นหยัง ซื้องัวมาเลี้ยงจะเป็นหยังเฮา เซาเฮ็ดซะ แนวนั้นแนวนี้นะ เป็นอีบักดอกว่าตื่นมาบ่เห็นไปมันก็สิงง นั่งหลบอยู่โพดนั่นอยู่ เอานี่ให้ยืมมันหนึ่งตีของข่อยก่อน ฮะ ได้ก็ได้ โอ้ เจ้าของเอาหัวใหญ่บาด ย่านแต่บ่ได้เป็นแชมป์ เออ บ่ได้ถืกหยัง ถืกเล็บนี่แหม เล็บแฮงห่อเลือดอยู่แหม เฮ้ย พอใจหลายชนะน้อง พอใจหลาย แชมเปี้ยน แชมเปี้ยน คือจั่งเฮาจิบ่มีแนวเฮ็ดนี่แหม ฮะ คือจั่งเฮ็ดนี่แหม เดี๋ยวเฮาบ่มีแนวเฮ็ดนั่นล่ะ อีหลี มันสบายโพด เลี้ยงงัวก็ได้ โอ้ย เอาอีกแล้ว แซงไป เอา คิดว่ากูสิไปอุดหนุนมึงจั่งไปพิมพ์ภาษากูบ่ น่ะ เท่าแตงบัด ถิ่มกันนะว่ะ จ้ะ ย่านแม่กูสบายว่ะ บ่ดีติ ใหญ่เราเห็นงานหนักๆไหม ไปแล้วเพี้ยน ว้า โอ้ย เสียบหัวจึ๊ดๆ ว่าสมัยตะกี้กูก็บอกแล้วว่ากูแชมป์เด้อเพี้ยน กูก็ที่หนึ่งเหมือนกันล่ะ กูว่าเป็นสองรองไผอะ ไม่อยากค่ะ บั้งไฟอีหลี ที่หนึ่ง นะ โอ้ย โอ้ เสียบจึ๊ดๆ อยู่หัว บางนี่ดับขึ้นสูง โอ้ย อยู่ที่ว่ากูบ่เป็นสองรองไผอะ แต่บั้งไฟอยากฆ่ากูพอ นั่นล่ะ ปูน เบิดแล้ว เบิดแล้ว แล้วมันเหียอยู่พื้น โอ้ย ปูน ลงแล้ว ปูน 2 นาทีกว่า เบิดแล้ว ซักอยู่พื้นอยู่ว่างั้น บอกปิลิน ปิลิน ป้า บ่ทันได้ลง เฮ้ย เอ้ย เอาหนังสติ๊กยิง อยู่ไส หนังสติ๊กอยู่ไส อยู่กับประกอบ หยุดยิงเลย ขอให้ทีมงานลังรอดจงโชคดี สาม สอง หนึ่ง ไป โอ้ เอ้ย ลูก โอ้ย คือบ่เมียบคือยังตะกี้วะ สมัยตะกี้นี่หมุนลงเลยเด้ ไปวะ บู๊ คือโค้งไปหาหลังคาพุ่นละบัดนี้ มันคือไปทางพุ่น แต่มันหันไปทางพี้อยู่หั่นนี่ มา ใส่ของไอ้ นี่ เดี๋ยวแข่งขึ้นสูงก่อน บ่นี่ เนี่ย บ่เล่นนำเด้บัดนี้ ผมบ่เล่นนำเด้ พูด บ่สูงครับผม บ่ยังครับ มา มา มันก็จำบักไว้กับไก่ ไอ้แก่แล้วเนาะ จำไก่ 3 โลกับไก่ 2 โล 8 เอา โอ้ย จำไก่ 4 โลกับไก่ 2 โล 8 เอา ซาถ้าจะตีซื่อๆ ตัวเนี่ย โอ้ย ใส่มือเนาะ ใส่มือใส่ เฮ้ย มันนะ อ้าง กูบ่ใส่ดอกมือ จับไว้ดีๆ โลด คือว่าเขาบ่เก็บบ่หยัง คือว่าเขาบ่เก็บบ่หยังล่ะ เนี่ย นิ้วออกมา นิ้วออกมา สังเกตนิ้วออกมาเลย อันแรก อดีตว่าใส่ความเร็วนิ้วเพิ่นน่ะ แน่ จบเกมซะ ไอ้ผมไปกับกูดิเพื่อน เก็บตัวเลย แม่นแล้ว เราหาก่อน พุ้น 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 พี่ เอามาเป็นกระเทยสวีเดนเลย กระเทยสวีเดนได้ ไหนเราเว้าเบิ่ง เราเว้าเบิ่ง มาตุ้ยลองเล่นเป็นกระเทยเบิ่ง คือดาบหนูเนี่ย เหี้ย คือดาบหนูอีหลี นี่ครับ ดาบหนู นี่ ตีกับปลาตุ้ยนี่ ไอ้ บ่แม่ เจ้าวางหัวไก่ลง เอาตีกับปลาตุ้ยนี่แม่ เราต้องผูกไงนึกว่ายืนออกมาอีก เดี๋ยวมาจับสัน นี่ เดี๋ยวมันสิมาเป็นผู้เฒ่าหัวหมอ แล้วเราก็บ่มีมือออกเลยมั้ง โอ้ย ทำเป็นจับลุย โอ้ เอ้า หลุดมือ เออ คือแข็งครับ เฮ้ย เฮ้ย ไอ้แชมป์ของพ่อ แม่นแล้ว เพิ่นหาก่อนหมู่ ไอ้แชมป์ของพ่อ หาก่อนหมู่เพิ่นก็ได้นะ ซุปเปอร์ไซย่า ซ้ำไก่หน่อย ตีก็ไก่โจกโกโกกเนาะ หาแล้ว เอิ้นชวนหมู่มาเล่นบัด แต่จอมเนี่ยข้อยเห็นแล้วนี่ เอามา มา มันไก่ตรงนี้ โคตรพ่อโคตรแม่ไก่ตรงนี้ ไก่ตรงนี้ ลองเบิ่ง บ่ มันสิขาด เป็นแชมป์อยู่ดิ กูต้องมาท้าชิงกูดิ มันบ่มีไอ้ เอา ตบมือให้เราซะ เอา เราชนะซะ เอา โอ้ ย ไอ้ที่หนึ่งครับ ไอ้ที่หนึ่ง ชนะ ชนะแล้ว ดีใจหลาย ดีใจหลาย ไป ไป มีผู้ใดมีกระดาษบ่ พับอัน รถเป่าเล่นไหมเฮา พับจรวด เดี๋ยวก่อน พับรถเป่าอะครับ แป้นดีๆ เดี๋ยว นี่แหละ แป้น มีคนมาท้าชิงอีกแล้วก็ต้องธรรมดาเนาะ รับ เอ้ย บางห้านี่ต่อดีไง ยืนออกก่อน โอ้โห โคตรแข็งเลยตัวนี้ กูว่าสิเสียแชมป์แล้วล่ะ เฮ้ย เฮ้ย เสียแชมป์วะ เฮ้ย เสียแชมป์แล้ว ฮะ ปาด เอา ปาดเบิ่ง ต่อเดียว กูขาดแล้ว แน่ เฮ้ย มากินขี้โกงบาด เฮ้ย ชนะแชมป์อ่ะ กูบ่ภูมิใจดอก คือมึงเห็นสิ จริงจริง มา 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 กูนี่มา จริง จริงครับ เอามันแต่งหม่องไหน เอา เอาเบิ่ง ต่อเดียว โอ้ จ้าเลย เอางัวเข้าคอกได้บัด เออ เดี๋ยวว่างัวเข้าคอก ก็แล้วติ พูดแล้ว ป๊าด เลี้ยงงัวมันสบายปานนี้ติ 4-5 โมงประมาณนี้ โอ้ ซื้อแม่กูอีกตัวหนึ่งพอละ กูอยากแล้วสำบายโพด เฮ้ย วัดคอมเมนต์บ่ ยังติดกัน ใส่ นี่ เอาบ่ล่ะ เอาแก้วไปตั้งกูก็ยิงถืกแหละ เอาบ่ล่ะ บ่ ข้อยสิฟาดขึ้นฟ้า เจ้ายิง ได้ เอาขี้ดิน เอาขี้ดินโยนขึ้นฟ้า ขึ้นก่อน นั่นๆๆ ขี้ดินก้อนนั่น โยนไปทางฝุ่นมันสิถืกมือ เอาขวดใส่น้ำไหม เอาโยน โยนเลย ยกออกน้ำเด้อ เฮ้ย บ่ฮอดสุย ผมเลยกับแม่นจานโอ๊ตนี่ละ ย่างน้ำขวด เดี๋ยวมันไปไกลละ เออ ตกโยนไกลโพดเล่นยาก ต่ำเกิน 200 เมตรต้อง โอ้ย ขนาดใกล้ๆ แม่ ไกลโพดเด้อ ไกลโพดพวกนั้นน่ะ เอาให้มันพอดี ไกลโพด เอา ดอกนี่ล่ะ ถืกเลย โอ้ย ถ่ายเบิ่งข่อยนะ เจ้าเหรียญ บ่คิวให้ เออ อุ้ย เจอกันเลยวะ ผมเข้าตา เมื่อกี้นี่แอกคือ มา ไปออก ผมเข้าตา ผมเข้าตา มา ติ๊กยังบ่มัน เซาโลด สิหายิง เบิ่ง เพิ่นแหละท่าเพิ่น เดี๋ยวคือมันยิงก่อนโลดกันเนาะ เขาจ่าบักป้องป๊อก ยังสูงเลยบ่ เป็นกิโลได้บ่ อุ้ย จ่าดุ โอ้ย กูถนัดไอ้ก้อนหินอันนั้น ก้อนหินแดง กูถนัดปืนนัดลมเหรอ กินแมงน้อยปะ ฮะ แมงน้อย คือใช่ นั่นดิ ใช่ ขุดเลือกเด้ เอาปะ ลองขุดเบิ่งติล่ะ อ๋อ เสียม เสียมมา ดูไหม เอากูเลยบ่ได้ยิงใส่ สิยิงก่อน เอ้า เกือบถืก เมื่อยยันโอ้ยอีกแหละ บ่ได้กลนดอกแมงน้อยเจ้า เอายัง มีแฮงบ่ล่ะ เฮ้ย ได้ยินเสียงแฟ้วโลดว่าหั่น บ่ เสียงน้ำบางไหน เอาอีหลี เสียงน้ำ เออ เอาอีหลี เสียงขี้ดินมันแตก มันถืก นั่น โอ้ย บีบจนมันแตกเบิดแล้วเนี่ย บีบจนมันแตก เอามันแหม ถืกแหม เอาไว้ก็ได้ เอา บีบจนมันแตกแหม สามนัดเลยได้มั้งหั่น ไม่ละ บีบขี้ดินจนมันแตกเบิดเลยเนี่ย นั่น กูก็ยังบ่อยากกินอยู่ กินจนเกล็ดแก้วน้ำก็บ่มี มันหวานก็โพด เอาสิ เออ บิว เอา กินแล้ว เออ ได้ติดมัน กรอบมัน หวาน หวานเนี่ย น้ำเสียปะ นั่น เหนียวนะ เอาของหวานมากินกินปะ ดีนะ เป็นเลยลิน เอาไปเอาน้ำหวานมาปะ เอาไปเอามา เอาไปทีละคน ไป เจอน้ำหวาน น้ำเพิงกัน แต่ว่ามันลึกจริงๆนะมึง บ้านกูนี่ได้เอาดูนะ ได้เอาแบบ ดูขุดเอา อะไรคือดู จอบ ใช้อันพอมัน เบิ่งมันบิน เบิ่งมันบิน เออ เออ มันกัดอยู่ในแมงอันนี้ มันบ่ค่อยเจ็บปานใด นี่ ฮะ เอ๊ะ ดินโคตรแข็งเลย ดินโคตร หมวกกันนอนเลย คนเมื่อกี้หัวกะโหลกเมื่อกี้ ใส่ท่อ ใส่ท่อมัน แม่น นี่แหละ นี่แหละท่อมัน นี่แหละ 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 นี่ เขาไปเบิ่งใกล้ เขาไปเบิ่งใกล้ นี่นะ ที่ปัดตุ้ยเอาไปเฮ็ด นี่แหละท่อมัน เดี๋ยวมันจะเป็นท่อเก่าหรือท่อใหม่ท่านล่ะ แม่น ปลาตุ้ยแล้วเอาแป้งอันนี้หรอว่ามาสาดเลย ที่บอกกวนข้าวโพดเดือนสี่ ก็คือเลี้ยงกันบ่ เลี้ยงแล้ว สิตัวเป็นครับ คนไทยบ้านมารีเลย ตอนตุกกับบ่แตก อันไปหากินน้ำใหม่ปะ โคตรแมงแกนแมงอะ มัน โทรเอิ้นเอาเบอร์รถแมคโครให้บักลังนี่ไป พ่อหากใหม่เย่ลัง เขาแหละเล่นคืนนี่ติดกันพ่อต่อหัวกะโหลก กะโหลกคน กูสิเอาไปทำพิธี เก็บไปหม่องเชียร์ยาสูบ กูสิเอาเป็นหม่องเชียร์ยาสูบ หม่องเชียร์ยาสูบคือต้องทำพิธี อ่ะ ปลุกเนาะ ให้แบบ ให้สูบยาเสียบกว่าเก่าบ่ หีบคำเดียวให้อิ่มเบิดมื้อ ฮู้ใหม่อยู่ เอาเลยสิ นี่เห็นบ่นี่ น้ำหวานมันเกิดออกมา มันเป็นทรงเล็งๆ มันขี้บ่นี่ ว่ามันคนน้ำหวานก่อน โอ้ ผู้ใดว่ามันขี้อยู่ ชิมมันดู อุ้ย ปวก ก็เสียบใจหนูคือเขาแต่ว่าใส่ก้นมึงอะนะ โอ้ย สองท่อหนึ่ง คือมันมีอันบินออก ข้างในมันเป็นโข่งก็ยัง เอ้ย ปวกนี่เด้อ แล้วมันสิมีน้ำหวานพร้อม กินได้พร้อม แม่น ซุมนี่แหละ ซุมไปตอมมัน ขี้ เอาแม่น อ๋อ แมงวันตัวนั้นน่ะ โอ้โห แตกออกมาเนาะ บ่เจอกูดอก พอดีลุยไปหาบักสิงข้างหลัง สุดแล้ว ลุยเอาดากบักดิวปัดเลย อาจารย์ชอบดูในละคร ดูดากบ่ ดูดากผู้ใด ดาก ดากกู มึงเอาตอดดากกู แล้วบักบิวยังไปแบบไปขี้แล้วบ่ได้ล้างดากพร้อมได้บัด เออ ดูดขี้บักบิวไง กัดไปซื้อหูขี้ว่าดีไหม ตอดคือหัวควายบักดงอะ ดูดควายบักดง เสียวดีเนาะ โอ้ย น้ำปิดบ่ บ่ น้ำเบาคนนี้แหละ เป็นคำหลวงพ่อคือ พัดผงแล้ว ก็คือวัดใด มันบ้านต่างจัน เพิ่นเป็นเจ้าอาวาสบ่ บ่ มันเป็นเณร เป็นเณรเขาคือเอิ้นว่าหลวงพ่อ หลวงพ่อนี่ มีองค์เดียวเนาะ ลงไปอีก คือเณรแอร์เนาะ โอ้ย มันผงตัวไหน ขุดไปขุดมาพ้อฮอดแม่ปวกมันนี่ ไปเล่นในป่าปะ เล่นในป่าปะ เออ พุ้น เราเล่นบุรีไปในป่าปะ ผมก็บอกจริงเด้อ บักสิงเป็นผู้หาไหม โอ้ บักกอบเอาน้ำมันมาแล้ว โอ้ เชื่อบ่ ถ้าเกิดว่าเฮามาเลี้ยงงัว เฮาก็บ่ได้กำไรเลยสู เบิดแต่น้ำซื้อน้ำหวานกับเหล้าเนี่ย โอ้ ใครว่าพับจรวดตะกี้ขวดที่หนึ่งอะ ไม่ บ่ได้ว่าสิให้ยืมดิ ยืมเนี่ยเพื่อน บ่ กูยังเชียร์เลือกซอยมึงเมื่อวานนี่ เจ้ายังเกาะ เชียร์เลือก เชียร์นี่ กูบอกว่าเอานี่แหละ เอานี่แหละ มีหยังอุบาทอุบาย เขาซื้อเหล้าสู้กันกินนะสู เออ หวานเนี่ยสู้กันกิน เป็นหยัง จรวดผมครับ แบบ บ่ผ่าน สูตร แบบนี้คือบ่โดน แบบการเจ้าคือบ่โดน โอ้ย ให้เบิ่งก่อน ให้เห็นก่อนน่ะ อย่าเฝ้าวิพากษ์วิจารณ์ เดี๋ยวแบบขึ้นโดนหรือไปไกล อยู่โดนเนาะ ขึ้นโดนก็ต้องให้พี่จ๊อบไปเอามาบิน เอาจริงๆอ่ะ หม่องท้องดีอ่ะ แต่ยังเป็นรองกูอ่ะ ใครวะ ท้องดีฟันขาวน่ะ หม่องท้องดีแชมป์จรวดประเทศไทยมึง ที่มันนำหาพ่อแม่เคโง่แม่ คนละคนแล้ว เคโง่ซาโตะ หนังเรื่องทองดีฟันขาวนะ นี่ ทองดีฟันขาว กูคือว่า กูคือเห็นแต่มันไล่ฆ่ากัน กูบ่เห็นมันพาจรวดแข่งกันจัง นี่ สัว นี่ นี่ กูสิพาแบบนี้ล่ะ F16 แม่น ขึ้นดี นี่ล่ะ หม่องทองดีกับพาพี่นี่ล่ะ ยังที่เรื่องเกี่ยวกับฟ้าๆ นี่ สู้กูยากอยู่ เช่น น้องฟ้า นั่น มึงอะสู้กูบ่ได้ น้องหยัง ถุงผ้า หลายโพด ไป โพดแล้ว โพดแล้ว โพดแล้วอ้าย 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 นี่ เจอกันได้ ยังอ่ะ ฟวด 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 แม่งเอ้ย ขาก็ไหวซื้อนะมึง คอยนี่ลอยกันไปนี่ ข้าอยู่ทั้งป่า บ่า เรียบเรียบ เรียบเรียบ แต่อยู่นาน ว่าสักว่ะ แล้วเดี๋ยวจะหาว่าตัว พวก พวก แหม พวกใหม่กูอยากตัดพวกมงพวกนี้ออกจ้ะวะ พวก พวกแล้ว เบิ่งของกูก่อน ทาง ไปเด้อบัดนี้ เอ้ย ไอ้ ซุป โอ้ สุดยอดไอ้หนุ่ม ว้าว เอา ประสบความสำเร็จ โชว์บักบิว สูงอันนี้เอา ซุป ปับ ทางไกล ซุป เอ้ย โอ้ ทาง เอ้ย โอ้ย จริงไหม โอ้ย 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 ไปแล้ว ไปแล้ว โอ้โห แชมป์แล้ว บักสิงห์ เจิดไปเจิดมาดีซ้ำ ถืกลมดีละ ขึ้นลมดี มันถืกลมดี ไอ้เขาบอกโด่งนี่ไกลแท้ เดี๋ยว โอ้ย ไปไกลอยู่ โอ้ย จุก สิงโต กูล่ะ ดันหัวไป ติดลม ติดลม ใส่หัวปากกาพร้อมเนาะ คางไก่ คางไก่ครับ หนึ่งในตองหูละ ตะกี้ เดี๋ยวเอาคางไก่ หนึ่งในตองสามเหรอ หนึ่งใน คางไก่วัวหนึ่งในตองสามเหรอ จังไง คางไก่แม่นบ่ คางไก่แม่นบ่ คางไก่กระดาษคือกัน เขาบอกว่าจรวดนี่ล่ะ พับจังได๋ก็ได้วะติ อันนี้มันเป็นยานอวกาศต่างดาวนอกโลก มันบ่มีรูปลักษณ์ เป็นยานอวกาศ ผู้แรกวะ สุดแขนเลยเนี่ยนะ สุดเวียง พูดน่ะ ไป เอาลงมา อ่ะ ยังบ่ถึงกู ผู้ใดนำสุด กู อ่ะ อยู่หม่องใด กูนี่ว่า มา มา มาใส่ มา ไป โอ้ย ลูกแห้งไง โอ้ เอาใส่ นี่ดีก่อน มึงกลม กลมใส่ นี่ดิ ใส่ นี่เห็นขาวๆอยู่ โคตรแม่งนี่ โอ้ย ตาบอดเด้ ออกเด้ มันแห้งเนาะ ว่าออกแม่ อุ้ย ตายมันจ้ะ ไป โอ้ย มึงเสียบอีหลี โอ้ย ต่ำโพดวะ โยนต่ำโพด โอ้บ่ เออ เนี่ย ล้มซ่าๆ เอา ที่แก้มเอาแล้ว ไม่เอา จรวดจังได๋มันเป็นสัตว์มันกัน เอา มีมันนี่ อุ้ย ชนะแล้ว เอา สูสีกันทุกคนได้ คิดโลด มันตั้งสิแล้ว สักลงเลยวะ เอา นี่ดิ อันไหนก่อน อันไหนก่อน มา ล้าง เล่นบ่ โอ้เนี่ย ไปไหม ประชุมไป เออ มา ปะ โอ้เนี่ย ออกเก็บขยะ ไว้บ่มีขยะ เห็นแต่ขี้ปูมา อิหยังล่ะ เว้น เว้น ไผแพ้ เว้นเก็บขยะ อ้าว ถอนตัว โอ้น้อย ออก เอ้า เสร็จโอไปเอ้า อ้าว ตายแล้ว สองคน มาหากูคือเก่า โอ้น้อย ออก โอ้น้อย ออก เอ้า โอ้น้อย ออก เอ้ย สาม อ่ะ โอ้น้อย ออก ว่าเจ้าเล่น เอา สมพรปากมึงเหรอบ่ อ่ะ เอายิงฉุบ นี่แหละเป็นบ้าปาก ดีบ่ เอากระสันกูซื้อถุงมึงเก็บ กำปั้น กำปั้น เอาไหน เอาไหน ไว้ ไป กูถือถุงมึงเก็บ เอาผู้เดียวได้บ่ ประธานมึงชนะเพื่อน เอา โอ้ ซุ่ม โอ้ ซุ่ม ประธานมึงชนะ เออ เอา เอา จริง เดี๋ยวท่องสูตรก่อน หามันตรงกันไง ถามเราเบิ่งเราออกอีหยัง ไอ้ออกอีหยังไง ไอ้สิออกอีหยังไง มา หนึ่ง สอง แม่กูบอก บอก กูคือเก่า บ่ต้องทายหรอก มันช้ำวะ โอ้ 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 ลองเลย หมดเงินหมดซื้อมอไซค์ใหม่ ซื้อกางเกงให้หน่อย ลูกไป แดน โอ้ โอ้ โอ้ย น่ารัก น่ารัก โอ้ย น้องคือน่ารักเสีย พูดละ พูดละ โอ้ย ตาฮัก พูด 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 เบียดใบไม้ พูดละ โอ้ย โอ้ย คนเบียดใบไม้ ไปละ ไปละ แม่นครับ ชื่อน้องจีวี จีวีครับ เป็นเพศใดนี่ เป็น เพศผู้ ตัวผู้ ตัวผู้อ่ะ มันชอบเฮ็ดหยังนี่ สัตว์ชนิดนี้ ย่างอ่ะ ก็มันสิย่างได้เบิ่งอ่ะ ลูกมันย่าง โอ้ มันย่างสิบ่ ไปลูก ไป ไป พูดละ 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 หยอกกันกับใบไม้ นี่ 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 โอ้ย โอ้ย อย่าไปเบียดกันมาละ จะเลี้ยงบ่ ปลาหนอนซากเขียว จะเลี้ยงเพิ่น เอ้า พี่ภูมิลาวซื้อให้กูเด้เฮ้ย คันกูบ่เอามา มึงก็บ่หวง เอ้า บ่ ก็มึงทุบเฮ็ดหยังเอ้า ถือเอา ถือเอา อยู่บ้านกูตั้งบักโดน มึงก็บ่ไปเอา กูฝากไว้หั่นก่อน เอาผู้ใดถือนี่ ถือเด้อ กูบักน้อยๆเอง นี่มึงเอาตัวนี้ ว่าสิเอาบักน้อย ตรงนี้มันดื้อ ถอนเลยบ่ลุง เร็วมาเร็ว มันนู่นทางเนี้ย ทางย่างกลับอยู่ดอก ไม่มี อยู่เถียงหมดเลยว่ะ สวัสดีครับพี่น้อง นี่เด้อ นี่เด้อ พวกเราเป็นแก๊งโจรบั้งไฟ ที่สิมาเอางัวไปฆ่าซอยจุ ไป ไป นำ ตัวนี้มันนำหมู่ไง ตัวของกูนี่มันนำอยู่เนี่ย นั่นละ เอ้า ก็มันเป็นหัวหน้าทีมเนาะ เอาแต่เรื่องเนี้ย ไปนำหนทางใหญ่บ่จะจับบัน เออ นำหนทางใหญ่เลี้ยวซ้ายลงไป มันคือย่างไวแท้เด้ รู้อยู่ดอกว่ามีปีขาน่ะ ก็อย่าย่างไวเลยตัว โอ้ บ่ทัน ไปนำพอสุดไปแล้ว ยังเร็วเร็ว เอา ยังเร็ว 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 ไป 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 ใจเย็นซะลูกนี่ ท่านอยู่ ท่านหมู่อยู่ ใจเย็นลูก เออ นิ่งเลยเว้ย เออ มันได้ตำแหน่งมันไปง่ายเนาะ กลับบ้านแล้วลูก เลี้ยงวัวมันลูก เลี้ยงวัว เอา มันมี อ๋อ เลี้ยงงัวมีแสเลยเนาะ บางคน แม่นอยู่ มันบ่เป็นงัวเฮาไง ความหมาย คือเลี้ยงงัวดง มึงว่าเอา ฮะ เฮ้ย เขาคือเลี้ยงงัวกัน เขาเลี้ยงเป็นสัตว์เลี้ยงน่ารัก แม่น พาไปเดินสยามเลยเนาะ เออ เขาเลี้ยงเป็นสัตว์เลี้ยงน่ารักเด้ วัวน้องน่ารัก สรุปตำบักฟ้องเนาะ ทุ แต่กูขึ้นขี่ก็ได้อยู่นี่ เอาลองเบิ่ง เฮ็ดให้เบิ่งแหน่ เฮ็ดให้เบิ่งแหน่ มาจูดี้ลูก จูดี้บ่ เปลี่ยนชื่อมันแล้ว มันชื่อหยัง นี่กูตั้งชื่อมันชื่อว่าไก่นี่ ฮะ ไก่ กูตั้ง เออ มึงตั้งชื่อไก่บ่ กูตั้งชื่อห่าน ไปไก่ลูกไป ไปห่านไป แต่ว่าบักน้อยๆนี่มันเป็นลำปีเนาะ ลำ 2 เดือน เดือนลำลูก 2 เดือน ลูกช่วง อ่ะ คือมันคือโดนล็อกแต่ว่า เออ ลูกว่ะ เออ ลุงสวัสดีครับ ฮะ โอ้ จอมแบบเป็นคนเลี้ยงว่ะ แม่นครับผม โอ้ เก่งๆๆ ถึงมาแล้ว นี่แหละครับพี่น้อง อาชีพงานเดินเงินดี มีหีให้ดู เลี้ยงวัวครับ ข้าว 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 ข้าวหลาย อาชีพสุจริตนี่พี่น้อง งานเดินเงินดี มีหีให้ดู งานเดินก็เดินนำงัวเบิดมื้อเดียวนี่ อีใดเขาขาดแฮงย่างพุ้นล่ะ สามถุงสี่ถุงก็บ่ขาดดอก เงินดีนี่ โอ้ย เป็นจังใด เพิ่นแล้ว ทั้งขายทั้งปันพูด มีหีให้ดูกับหีงัวล่ะพี่น้อง อาชีพสุจริตครับ โอ้ย ชีวิต บั้นปลายชีวิตนี่แหละ อนาคต ศึกษาไว้ เลี้ยงงัว สี่งัว โกเด้นน้องโกเด้น โกเด้น เอ๊ะ น้องโกเด้นเนี่ย นี่ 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 อ้าว โอ้โห น้องโกเด้นและน้องอันนี้สิเตะ เตะปากกูซะเนาะเนี่ยเนาะ น้องฟิตฟิวกูเนี่ย ทุบบัดกู เจ็บนะมึง มึงว่ามันสิตื่นกูบ่ ฮะ มึงว่ามันสิตื่นกูบ่งัว โอ้ย เดี๋ยวมึงถามมาข้างๆ มึงนี่นะ อ๋อ ฮู้ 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 มึงเฮ็ดเบียดกูได้นะเพื่อน เออ เมามากะหาตะมองนอนหามอนหาปวดกะหอมมา เอฟซี ลุง อันนี้เข้าคอกได้นะครับ มันฮู้จักคอกมันอยู่บ่เนี่ย เอาผมลองปล่อยมันเบิ่งเด้อ เอา ไป อ๋อ ไหนคอกไหนเนาะบัด ตัวนี้ ตัวนี้อยู่พุ้น ตัวอ้วน ตัวท้องอยู่พุ้น เอา มันคือเข้าคอกหมู่ อยู่นี่ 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 ฆ่าลูกมันอยู่ อยู่นี่ อยู่นี่มา อยู่นี่ครับพี่ หมูมาแล้วหมู ซื้อหมูแหม เป็นงัวเลยซื้อหมู ฮะ เอาให้ลูกกันบ่ ปิ๊ก โอ้ ปิ๊กความ ปิ๊กแล้วเนี่ย มันออกประมาณ 10 โมงเช้า 4 โมงแลงเอามา มันแล่น ทุกคนปิ๊กอัพ ปิ๊กอัพมาสามคัน แล่นไปเลย อุ้ย ก็เลยชื่อว่าปิ๊กอัพ ก็เลยชื่อว่าปิ๊กเลย ดีนะบ่แล่น ดีนะบ่แล่นรถพ่วง ชื่อว่าชื่อหยัง ดีแล้วมันบ่ตาย เขาบ่เห็นจ่อยมันตัวน้อยๆ เอาไว้เอาตัวกลางนี่ใส่ก่อนสิ อ๋อ ตัวกลาง แกออกไข่ไปเนาะ ออกแล้ว เก็บแล้ว นี่เด้ เต็มอยู่นี่ สามสี่หน่วย สี่หน่วย นี่บ่ เออ เอามา นี่ละ แล้วนี่เดี๋ยวกลับไปพุ้นกัน นี่นะครับผม กลับแล้ว ฮะ วิถีอีสานครับ มีหยังกินเหล้า บ้านๆ ครับผม แบบ นี่บ่ได้บ่กินน่ะ เฮ็ดให้เฮาแบบคิดฮอด สมัยแต่ก่อน สมัยแต่ก่อนในการเลี้ยงงัว แต่น้อยๆ ผมก็เลี้ยงตลอดครับ เลี้ยงงัวบ่ แม่นครับผม กูบ่ได้เข้าศาลาดอก เอาให้บักหลังเว้าซะกัน บักหลังบ่อยู่ บักหลังบ่อยู่ ติดภารกิจ เสร็จสิ้นภารกิจแล้วครับ ไปอีกหนึ่งภารกิจใหญ่ คือว่า ต้องว่าใหญ่เด้พี่น้อง เบิ่งติล่ะ บ่ใหญ่จั่งใด บักรุ่น 200 300 โลพุ้น ถือว่าดีครับผม ชีวิตแบบใช้ชีวิตแบบนี้ก็ถือว่าสำบาย และหนึ่งล่ะ นอนเว็นครับ เบิดมื้อ ต้องหาผู้สาวอะ ต้องอยู่กับผู้สาว เลี้ยงงัว แม่น เลี้ยงงัวต้องมีผู้สาว มันยังบ่เหงา หาเล่นเกม เอาวีจั่งซี้แม่นเนาะ ตกแลงมาก็ กินเหล้า เย็ดเหรอ ตุ๊ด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  นะครับผม เปิดแล้ว แล้วพอใจอะไร เป็นวิถีชีวิตแบบอีสานบ้านๆ อีกอย่างหนึ่งครับผม คือการเลี้ยงงัว ไป ไปเถอะเอา ไปแล้วครับ โอเค เดี๋ยวเอาไปพุ้นเนาะ ยังตั้งหลักตั้งลำก่อน เห็นธุรกิจแล้ว ไปวันนี้ ออกทางนี้ เอา ที่จะผูกเก่งอยู่ร่วมกัน ระวังรถเด้อ อย่าดึง บ่ได้ดึง มันติด ไปเอา นี่ละบ้าน เออ ไปเอาน้ำไหม ป่าปานนี้บ่ฮ้อนเลย สิว่าไง เฮ้ย จับ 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 โอ้ หัวเขา หลุดเด้อ หลุดเด้อ มันเบิดหญ้าเขา นี่ยังกว่า อ๋อ อ๋อ แต่บ่แม่นหลานอ้ายนะ น้ำ แต่บ่แม่นหลานอ้ายนะ น้ำบ่ แสดงว่าบ่แม่นญาติแล้ว เอา ตึ๊บ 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 เอา ไปบ่ ไปบ่ จะโดนเลย จริงดิ ใกล้ไปเจ้า โอ้โห หลุนขี่รถแซวเข้าเลย โอ้โห เดี๋ยวนี้ตัวเมาเด็กหน่อยส่งโรงพยาบาลดีละ เฮ้ย มึงตีนี่คือแบบเครียดให้มึงหลายคนเลยอะ ผมแบบยิ้มพอดีแล้ว ติดแขวอยู่ ก็จะเป็นแขวเป็นแมงพ่อแม่เด้ ขี่งัวเนาะ เต็ง เต็ง เขาคือสิว่ากูขึ้นแฮงเนาะ ฟง แฮงออกไหม เอาอีกต่อย เฮ้ย เฮ้ย มึงมาดีดหยังยามนี้เนี่ย หมู่เมียเบิดแล้วเนี่ย กูนอนเต็มเนาะ เต็มปูน เรียบร้อย นี่ มื้อนี้ผมกล้าเว้าเลยว่าผมน่าจะเป็นคนที่ขี้คร้านที่สุดแล้วในกลุ่ม นะครับผม กะสำหรับมื้อนี้นะครับผม บรรยากาศการเลี้ยงงัวของเฮานะครับ มันกะบ่ได้มีหยังซับซ้อนครับผม เอางัวลงท่ง นอน ถ้ามีวิทยุก็ฟังวิทยุ บ่มีก็นอน นอนเล่นนอนหัวหยอกกัน แล้วก็นั่งถ่ามืด เคี่ยนงัวแหน่ยามเที่ยง เอาน้ำให้งัวกิน แล้วก็กลับมานอนอีก แล้วก็ขี้คร้าน แล้วก็บ่เฮ็ดหยัง บ่เฮ็ดเวียก ผมเพิ่งรู้เลยครับว่าการเลี้ยงงัวมันสำบายปานนี้ มันก็บ่สำบายดอกว่าครับ เว้าเล่นซื่อๆล่ะ การที่ต้องรับผิดชอบชีวิตคนคนหนึ่งนะฮะ นี่แหละครับผม อย่างที่ว่าไปฮะ วิถีชีวิตรูปแบบพวกนี้นะครับผม มันบ่จำเป็นต้องหรูหราสะดวกสบายครับผม บางสิ่งบางอย่างอาจสิลำบาก บางสิ่งบางอย่างอาจสิบ่ได้ดังใจนะครับผม แต่ว่าแค่เฮามีความสุขกับมัน แค่เฮาได้อยู่กับมัน มันก็เป็นอีกหนึ่งรูปแบบวิถีชีวิตที่เฮาโคตรมีความสุขเลยครับ สำหรับมื้อนี้อย่างเช่นเคยครับ ขอบคุณอีหลีนะครับ ขอบคุณสกินซิสตา วีบล็อกนะครับผม ครีมซองไฮโซ ตัวดังในเซเว่นอีเลฟเว่นที่ใครๆก็พูดถึงนะครับผม สโลแกนเขาอะนะ ตามเบิ่งเลยครับ ตากแดดเบิดมื้อ บ่มีผลหยังครับ ดีบอกว่าดี บ่ดีให้ไปหาหมอนะฮะ ขอบคุณนะครับที่สนับสนุนความโสภา แล้วก็เป็นหนึ่งส่วนที่สนับสนุนวิถีชีวิตที่เฮากำลังเล่าถึงนะครับ ขอบคุณอีหลีครับ บ่มีหยังหลายครับ มื้อนี้ครับ สบายใจหม่องใดก็อยู่หม่องหั้นครับผมนะฮะ ถ้าคิดฮอดก็แค่กลับมากอดนะครับผม มันก็คือที่สุดแล้ว อย่างที่เคยว่าไว้ครับผม ต่อให้มันบ่มีบรรยากาศแบบนี้ ต่อให้มันบ่ได้มีการตึงแหเลี้ยงงัวเลี้ยงหยัง สุดท้ายวิถีชีวิตของเฮามันก็ยังมีครอบครัว ยังมีผู้เฒ่า ยังมีแม่ ยังมีพ่อ ยังมีเอื้อย ยังมีน้อง ยังมีญาติ ยังมีหมู่นะครับ กลับมายามกัน แค่นี้ก็บรรเทาความคิดถึงได้แล้วนะครับผม หรือว่าบ่ซั้นก็โทรหาลาวแหน่ นั่นนี่แหน่ อาจสิบ่หรูหราครับ แต่ว่าความเรียบง่ายและก็ความสบายใจเนี่ยครับ มันเป็นเสน่ห์ของวิถีชีวิตของพวกเฮาอยู่แล้วนะครับผม สำหรับมื้อนี้ขอกล่าวคำว่า สวัสดีครับ สกินซิตร้า วีบล็อก กันแดด กันสิว กันฝ้า กัน PM 2.5 พร้อมแบบซอง จำหน่ายที่เซเว่นอีเลฟเว่น ขอบคุณสกินซิตร้าที่สนับสนุนความโสภา เซียนหรั่งมาลายยาอยาก